ފެށުނު. މިއަދުގެ ޖަލްސާއަށް ހުށަހަޅާފައިވާ އެޖެންޑާ އެއްވެސް އިސްލާހެއް އެބައޮތްތޯ؟ އާދެ، މިއަދުގެ އެޖެންޑާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިނގޭތޯ؟ އާދެ، ވަޑައިގެން ތިއްބެވި 12 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވި. މިހާރު 13 ކައުންސިލަރުން. 4 ޖެނުއަރީގަ ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 83 ވަނަ ރަސްމީ އާންމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ތާއީދު. ޝުކުރިއްޔާ އިނގޭތޯ. 13 ކައުންސިލަރުންގެ އިއްތިފާގުން ފާސްވި. އާދެ، ފުރަތަމަ މިއޮތީ ނީލަން ފިހާރަ މައްސަލާގަ މަޝްވަރާ ކުރުން. އާދެ، ނީލަން ފިހާރަ މިހާރު އެވަނީ އަނދާ ހުލިވެ އެއްކޮށް ހުސްވެފަ. އަދިވެސް އަލިފާން އެއްކޮށް ނުއެއް ނިވޭ. އަދިވެސް އެ މިދެންނެވި ރޭގަވެސް އެތަނުގަ ހުރި ތަކެތީގަ އެ ހުރި ހޫނުކަމުގެ ތެރެއިން އަނެއްކާވެސް އަލިފާން ރޯވި އިނގޭތޯ. ދެން އެމްއެންޑީއެފް ގެނެސްގެން އެބޭފުޅުން އަލިފާން ނިއްވާލުމުގަ އުޅުއްވި. ދެން އެތަން އެއްކޮށް އެވަނީ މިހާރު އަނދާފަ. ދެން އެއާ އެކީގަ ވަރަށް ހިތާމަވެރި ކަމެއް އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ އެކޮމޮޑޭޝަން ބްލޮކް ވެސް އެއްކޮށް އަނދާ ހުލިވެގެން ދިޔައީ. އަޅުގަނޑުމެން މުވައްޒަފުން މިވަގުތު ވަގުތީ ހިޔާގަ ހުޅުމާލޭގަ ކޮވިޑް ފެސިލިޓީ ހިންގި ތަނުގަ އެބަ ތިބި. ދެން ހަމަ އެ ވާހަކަ ހަމަ ދަންނަވާލާފަ. ދެން ފުރަތަމަ މައުޟޫއަށް އަޅުގަނޑުމެން ދާނެ ނީލަން ފިހާރަ މައްސަލަ. ނީލަން ފިހާރައިގެ މައްސަލައަކީ މީގެ ކުރިން އަޅުގަނޑުމެން ކައުންސިލުން ގޮތެއް ނިންމާފަ އޮތް ކަމެއް. އަދި އެއަށް އެކްޝަން ވެސް އަޅުގަނޑުމެންނަށް ނެގެން އޮތް މިންވަރަކުން ނަގާފަ އޮތް ކަމެއް. އެހެން މި ދެންނެވީ ކައުންސިލްގެ 4 އޮގަސްޓް 2021 ވަނަ ދުވަހު ބޭއްވި 12 ވަނަ ރަސްމީ އާންމު ޖަލްސާ. އަޅުގަނޑުމެންގެ ދައުރުގެ ވަރަށް ކުރީކޮޅު ބޭއްވި ޖަލްސާއެއްގަ އަޅުގަނޑުމެންގެ އޭގެ ކުރިން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ފާސްކުރިއިރުގަ މަސައްކަތް ފެށި ދުވަހު، އަޅުގަނޑުމެން ފުރަތަމަ ދުވަހު ފާސްކުރި ޕްލޭންގަ ވެސް ނީލަން ފިހާރައަކީ އެތަނުން ބަދަލުކުރަންޖެހޭ ތަނެއްކަމަށް ފާސްކޮށްފަ، އޭގެ ޑީޓެއިލް ނިންމުން ނިންމާފަ މިއޮތީ 4 އޮގަސްޓުގަ. އެ ދުވަހު ނިންމި ނިންމުން ހަމަ އިއްތިފާގުން އެ ދުވަހު ފާސްވެގެން ދިޔައީ. ނީލަން ފިހާރަ އިންޑަސްޓްރިއަލް ވިލެޖަށް ބަދަލުކުރުމަށާ ބަދަލުކުރަން ނިންމި ނިންމުން ސަރުކާރުގެ ކަމާބެހޭ އިދާރާތަކަށް ރަސްމީކޮށް އެންގުމާ، އެކަމާ ގުޅޭ ނިންމުން ނިންމީ އެ ދުވަހު. ނިންމާފަ އަޅުގަނޑުމެން ޕްލޭނިން މިނިސްޓްރީއަށް ސިޓީ ފޮނުވާފަ މިއޮތީ ހަމަ އެ ދުވަހު. 4 އޮގަސްޓް 2021ގަ އަޅުގަނޑުމެން ޕްލޭނިން މިނިސްޓްރީއަށް ސިޓީ ފޮނުވާފަ މި އޮންނަނީ، މާލޭގެ ދެކުނު ފަރާތު ކުރީގެ 1 ނަންބަރު ކުނިކޮށި ހިމެނޭ ސަރަހައްދުގެ ފަޅުމަތީ މަގަށްވާ ގޮތަށް ހުންނަ ނީލަން މުދާ ވިއްކާ ސަރަހައްދު އިންޑަސްޓްރިއަލް ވިލެޖަށް ބަދަލުކުރުމަށް މި ކައުންސިލްގެ ރަސްމީ އާންމު ޖަލްސާއިން އިއްތިފާގުން ފާސްކޮށްފައިވާތީ އޭ ކިޔާފަ އަޅުގަނޑުމެން ފޮނުވި ސިޓީ މިއޮތީ. ދެން އެކަމުގެ ޗާޓާ އެއްކޮށް އަޅުގަނޑުމެން ވަރަށް ތަފްސީލުކޮށް މިންތައް ޖަހާފަ ހުށައެޅި. މިހާރު މިއަދަށް އޭގެ ފަހުން މިވީ 1 އަހަރާ 4 މަސް. 1 އަހަރާ 4 މަސް ވި، އެ ދުވަހު އެ ހުއްދަ ދެއްވި ނަމަ، ނަމަ ކިޔާކަށް ނުވާނެ. އެހެން ނަމަވެސް ހަމަ ޔަގީނުން ވެސް މި ޒަމާނީ ފެންވަރުގެ ރަނގަޅު މި ސެކަންޑް ހޭންޑް މާކެޓް އޭރިއާއެއް ތައްޔާރު ކުރެވި، އުސޫލެއްގެ ތެރެއިން ކައުންސިލަށް ވެސް ދައުލަތަށް ވެސް އާމްދަނީ ލިބޭ ރަނގަޅު ނިޒާމެއްގެ ތެރެއިން ހަމަ ފުރުސަތު ދީފައި ނީލަން މި ފިހާރައެއް ނޫނީ ސެކަންޑް ހޭންޑް މާކެޓެއް މިހާރު ހުންނާނެ ހެދިފަ. އެހެން ނަމަވެސް އެ ފުރުސަތު ސަރުކާރުން ނުދެއްވާ އޮތުމުގެ ސަބަބުން މިއަދާ ހަމަޔަށް މިކަން މި އައީ ވެސް. ދެން ފަހުން ވެސް އަޅުގަނޑުމެން މިކަން ހުށައެޅިން ލޭންޑް ޔޫސް ޕްލޭން ހަތަރު ފަހަރަށް އިސްލާހު ކުރިއިރުގަ އެ ކޮންމެ ޕްލޭނެއްގަ ވެސް އެތަން އެގޮތަށް ފާހަގަ ކުރެވިފައި އޮންނާނެ. ދެން އެހެންވެ އެކަމަށް އެއްބާރުލުން ނުލިބި ދިޔަ ދިޔުން އެއީ ކައުންސިލުން ހިތާމަ ކުރާ ކަމެއް. ކޮންމެއަކަސް ނީލަން ފިހާރަ މިހާރު ހުރި ތަނުގަ ހިންގުމަކީ، މި އަނދާ ހުލިވި ތަނުގަ ހިންގުމަކީ ޗޮއިސްއެއް ނޫން. އެހެންވީމަ މިއަދު އަޅުގަނޑު މި އެދޭ އެދުމަކީ މިކަން ރީއެފާމް ކޮށްދެއްވުން. ކައުންސިލްގެ މި ބަސް މީގަ އަލުން ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދާނެ ކަން ތިބޭފުޅުން ބޭނުންފުޅުވާނަމަ އެގޮތަށް ނިންމާދެއްވުން. އޭރުން އަޅުގަނޑުމެން ދެން އެ ތަނުގަ މިހާރު އެ އަނދާ ހުލިވި ތަނުގައި ނީލަން ފިހާރަ އޮޕަރޭޓް ކުރުމުގެ ފުރުސަތެއް ދެން އޮތް ދޭނަން. ކައުންސިލުން މިގޮތަށް ނިންމާފިޔާ މިހާރު އެ މި ނީލަން ފިހާރަ ހިންގަމުން އައި ތަނަކު ދެނެއް ނުހިންގޭނެ. އެގޮތަށް އަޅުގަނޑުމެން ނިންމަން އަޅުގަނޑު އެދެނީ. ދެން ސަރުކާރަށް ދަންނަވައިގެން އަޅުގަނޑުމެން އަނެއްކާވެސް އަޅުގަނޑުމެން އެދިފައިވާ ގޮތަށް އިންޑަސްޓްރިއަލް ވިލެޖުގަ މިއޮތް ބިން އެތަން ދެއްވުމަށް އެދޭނީ. އަޅުގަނޑުގެ ވިސްނުމަކީ ތިބޭފުޅުން އެގޮތަށް ނިންމަވައިފިއްޔާ އެގޮތަށް އަނެއްކާސް އެދުން. އެއީ އެ ބިމަކީ އެވޭލަބަލް ތަނެއް އިނގޭތޯ. މިހާރު ހުސްކޮށް އޮތީ، ބްރިޖް ޕްރޮޖެކްޓުގެ އެއްވެސް ބޭނުމަކަށް ބޭނުން ކުރާ ބިމެއް ވެސް ނޫން. އިރު ދެކުނު ކަންމަތި، އިރު ދެކުނު ކަންމަތި އެތަނަކީ ހުސްކޮށް އެއް ބިމެއް، އެމްއެންޑީއެފްގެ ވެހިކަލް ގަރާޖަށް ދީފައި ޖާގައިގެ ދެކުނަށް އޮންނަ ބިމެއް އެއީ. އެތަން އޮތީ ހުސްކޮށް. އެހެންވެ އެތަން ނެގީ ވެސް އަޅުގަނޑުމެން އެކަމަށް ކަނޑައެޅީ ވެސް. ދެން މި އެހެން ކަމަކަށް ވެސް ބޭނުމެއް ނުކުރޭ. މިސާލަކަށް މި މާލޭގެ ބަސް ރޫޓުގެ ބޭނުމުގަ ސަރުކާރުން ނެންގެވި ބަސް ޑިޕޯ އޭރިއާއަކަށް ވެސް ނާރާ އެތަނެއް. ހަމަ ހުސްކޮށް އޮންނަ ތަނެއް. އެހެންވީމަ މިއަދުވެސް ހަމަ ސަރުކާރުން އަޅުގަނޑުމެންގެ އެދުމަށް އިޖާބަ ދެއްވައިފިއްޔާ އެކަން ހަމަޖެހުނީ. ދެން މާލޭން ބޭރަށް ކަނޑު ހުރަސްކޮށްގެން ގޮސް ހަދަން އެކްސެޕްޓަބަލް ތަނެއް ނޫން މިތަނަކީ. އެއީ ކޮންމެ ސިޓީއެއްގަ ވެސް ހުރޭ ސެކަންޑް ހޭންޑް މާކެޓްސް. މީހުން އަތުން ހުންނަ އެއްޗިހި އަގުހެޔޮކޮށް ގެންގޮސް ވިއްކާލެވޭނެ ގޮތް ހުރޭ. ދެން އެންމެ ދުރަށް ދަންޏާސް ބްރިޖުން ދެވޭ ތަނެއް އޮންނަން ވާނެ އަޅުގަނޑު ދެކޭ ގޮތުގަ. ހުޅުމާލޭގަ ވެސް އިންޑަސްޓްރިއަލް ޒޯނެއް އޮވޭ. އެ ތަނުން ބިމެއް ދެއްވައިފިއްޔާ ހަމަ ވަރަށް އައިޑިއަލް. ހުޅުމާލޭގެ އިންޑަސްޓްރިއަލް ޒޯނުން ބިން ދެއްވޭނެ ސަރުކާރުން ބޭނުމިއްޔާ މިހާރު ވެސް. މާލޭން އިންޑަސްޓްރިއަލް ވިލެޖުން ނޫނިއްޔާ ހުޅުމާލޭގެ އިންޑަސްޓްރިއަލް ޒޯނުން ބިން ދެއްވުމޭ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން އެދެންވީ އެދުމަކީ. އެހެންވީމަ މި ތައާރަފާ އެކީގަ އަޅުގަނޑު ފުރުސަތު ހުޅުވާލަން ތިބޭފުޅުން މިއަށް ގޮތެއް ނިންމައިދެއްވުމަށް. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް މުހިއްމު ވާހަކަފުޅެއް މޭޔާ ތި ފާހަގަކުރެއްވީ. އެންމެ ފުރަތަމަ ކަމަކަށް މި އަލިފާނުގެ ހާދިސާޔާ އެކީގަ އަޅުގަނޑުމެންގެ މުވައްޒަފުން ރައްކާތެރި މާހައުލަކަށް ގެންދިއުމުގަ މޭޔަރުގެ އިސްނެންގެވުމާ އެކީގަ އަޅުމެންގެ ކައުންސިލަރުންނާ މުވައްޒަފުން ކުރެއްވި ބުރަ މަސައްކަތަށް ފަށްފަށުން ހަމަ ޝުކުރު ދަންނަވަން. ހަމަ ވަރަށް ގިނަ ވަގުތު މޭޔާ ޕާސަނަލީ ވެސް ހޭދަ ކުރެއްވި މިކަމުގަ. އެ ބޭފުޅުންނަށް ހަމަ ރަނގަޅު ގޮތެއް، ވަގުތީ ގޮތެއް ފެންނަންދެން އެކަން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ފުރުސަތުގަ. އެއާ އެކީގަ މި އަޅުގަނޑު ހިތުން މިއަކީ އަޅުމެން މި ދެވަނަ ފަހަރަށް ވިސްނުމަކަށް ވެސް ގެންނަން ޖެހޭ ވަރަށް ވުރެ މާ ބޮޑު ވާހަކައެއް. މި ވާހަކަ އަޅުމެން މާ ކުރިން ދައްކައިފިން މި ކައުންސިލްގަ ފުރަތަމަ އަޅުމެން މި ދައުރު ފެށުމާ އެކީގަ މި ވާހަކަ އަޅުމެން ދައްކައިފިން. މާލޭ ސަރަހައްދުގަ އެއްވެސް ގޮތަކަށް ހުންނަން މި މީހުން ދިރިއުޅޭ ސަރަހައްދުގަ ނޫނީ މީހުން ދިރިއުޅޭ ސަރަހައްދަށް މި ކައިރި ސަރަހައްދެއްގަ ހުންނަން އަޅުމެން އެދޭ ކަހަލަ ތަނެއް ނޫން ކަމުގަ ވާހަކަ އަޅުމެން މި ކައުންސިލުން އެތައް ފަހަރެއްގަ ތަކުރާރު ކުރި ތަނެއްގެ ވާހަކަ މި ދަންނަވަނީ. އެއީ ޒަމާނުއްސުރެ އެތައް ފަހަރެއްގެ މަތިން އެތައް ގޮތަކަށް އަލިފާނުގެ ހާދިސާ ހިނގާފަ، މި ނުރައްކާތެރި ކަންކަން ހިނގާފަ ހުރި ސަރަހައްދަކަށް ވާތީ އެ ވާހަކަ އަޅުމެން މި ދައްކަމުން ދިޔައީ. މޭޔާ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް އިންޑަސްޓްރިއަލް ވިލެޖުގަ މިކަން ކުރުމަށްޓަކާ މި ކައުންސިލްގެ ފަރާތުން ސަރުކާރަށް ހުށަހެޅި. އަދި އެއާ އެކީގަ މި މަސައްކަތަކީ ވެސް ހަމަ މާލޭގެ ރައްޔިތުންގެ ތެރެއިން ކޮންމެސް ބަޔަކު އާމްދަނީ ހޯދަން ކުރައްވަމުން ގެންދާ މަސައްކަތެއްކަން ހަމަ އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން އެބަ ބޭނުން އެބަވޭ. އަދި މި ހިދުމަތް މާލޭގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހޯދާ ހިދުމަތެއްކަން ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުންވޭ. ސަރުކާރުގެ ނިޔަތް މީގެ އިހުލާސްތެރިކަމާއެކީ އޮތްކަމަށް ވާނަމަ، އަދި މި ދުވަސްކޮޅަކީ އެބޭފުޅުން އަނެއްކާސް ދެވަނަ ދައުރަކަށް ހޮވުމަށްޓަކާ މި ޕްރައިމަރީ ވެސް ކެމްޕޭނު ކުރަމުންދާ ދުވަސްވަރަށް ވާތީ ނިޔަތް ރަނގަޅު ނަމަ ހަމަ މިކަން ކޮށްލަދެއްވުން އަޅުގަނޑު ވަރަށް ބޮޑަށް ހަމަ އެދެން އިނގޭތޯ. ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ކަންކަން ކޮށްދެއްވާ ވާހަކަ އެބަ ވިދާޅުވޭ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ. ރައްޔިތުންނާ ގާތުން ހަމަ ދޮރުން ދޮރަށް އެބަ ހިންގަވާ ވާހަކަ އެބަ ވިދާޅުވެލައްވާ. އެހެންމަ ރައްޔިތުންނަށް މި ދިމާވެފައި ބޮޑު ތަކުލީފުން އަރައިގަތުމަށްޓަކާ ހަމަ މާލޭގެ ރައްޔިތުން އިންތިހާބު ކޮށްފަ މިއޮތް ކައުންސިލްގެ މި އެދުމަށް ބޮލާލާ ޖައްސަވާ ނުލައްވާ ހަމަ މިއަށް އީޖާބީ ކަންފަތެއް ދެއްވާ އިންޑަސްޓްރިއަލް ވިލެޖުން މި އިރު ދެކުނު މި ކަންމައްޗަށް ވާގޮތަށް މިއޮތް ސަރަހައްދު ނޫނީ ހުޅުމާލޭގެ އިންޑަސްޓްރިއަލް ސަރަހައްދު ނަމަވެސް، މި ބޭފުޅުންގެ މި މަސައްކަތަށް ސެކަންޑް ހޭންޑް މާކެޓެއް ހެދުމަށްޓަކާ ބިމެއް ދެއްވަން ސަރުކާރުގެ އިހުލާސްތެރިކަން ދެއްވުމަކީ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. ވަރަށް ބޮޑަށް ހަމަ ރާއްޖޭގެ ރައްޔިތުންނަށް އެބަ ވިދާޅުވޭ، ވަރަށް ބައިވަރު ކަންކަން ތިމަންނާ ދިވެހި ގައުމަށް ކޮށްދެއްވާފީމޭ، ހެޔޮނުވާނެ ދެވަނަ ދައުރަށް ދެއްވާށޭ. އެހެންމަ ދެވަނަ ދައުރަށް ދެއްވޭނެ، އަޅުގަނޑުމެންނަށް ވެސް ދެއްވޭނެ ކަމަށް ގަބޫލު ކުރެވެނީ މިކަހަލަ ކަންކަމަށް ހަމަ އީޖާބީ ކަންފަތެއް ދެއްވައިގެން ކަމަށް އަޅުމެން މި ގަބޫލު ކުރަނީ އިނގޭތޯ. މިއަކީ މި ވަރަށް ސީރިއަސް ވާހަކައެއް އިނގޭތޯ. މި ޖޯކު ނޯޓެއްގަ ދައްކާ ވާހަކައެއް ނޫން، ވަރަށް ސީރިއަސް ނޯޓެއްގަ ދައްކާ ވާހަކައެއް. މިކަން އެބަ ޖެހޭ ކޮޅެއްގަ ޖެހެން އިނގޭތޯ. އަޅުގަނޑުމެން ވަރަށް ކައިރިން ހަމަ މި ވާހަކަ ދައްކާނަން ހަމަ އެރޭ ކޮންމެ އަނެއް ޕޯޑިއަމެއްގަސް މި ވާހަކަ ދައްކާނަން، ޓީވީއަކަށް އެރުނަސް މި ވާހަކަ ދައްކާނަން، ސަރުކާރު މި ވާހަކަ މިކަން ނުކޮށްދޭ ހާދަކަށް މި ވާހަކަ ގޮވާލަ ގޮވާލާ ތިބޭނެ އިނގޭތޯ. ދެން މާ އުފަލުގަ ނޫން އަޅުމެން ކައުންސިލްގެ މި ދައުރު މިހާ ހިސާބަކަށް މި އައީ. ސަރުކާރުން އަޅުމެންނަށް މާ ބައިވަރު އެހީތެރިކަމާ އެއްބާރުލުން ދިން ވާހަކައެއް އަޅުމެން ކިތަންމެ ވަރަކަށް ދައްކަން މި އެބޭފުޅުން އެދުނު ކަމުގެ ވެސް އެވާހަކަ ދެއްކޭކަށް ނެތް. އެއަށްވުރެ އަނެއް ކަންކަން ފަހިކޮށްދިނުމުގެ އުނދަގޫތަކެއް އަޅުމެންގެ އެބަހުރި އިނގޭތޯ. އެހެމަ ކައުންސިލްގެ ނިޔަތް މީގަ އޮތްގޮތް ވަރަށް ސާފުކޮށް މޭޔަރ އެ ފާހަގަކުރެއްވި. އަޅުގަނޑުގެ އެދުމަކީ އަޅުގަނޑު ސަރުކާރަށް ދަންނަވާލަން ބޭނުންވާ ދަންނަވުމަކީ ވީ އެންމެ އަވަހަކަށް އިނގޭތޯ މިއަދު މިއަދަށް ވެސް އަޅުމެންނަށް މި ބިން ދެއްވާށޭ. އޭރުން ވަގުތުން ކައުންސިލުން މަސައްކަތް ފައްޓާ އެބޭފުޅުންނަށް މި ސެކަންޑް މާކެޓް ހިންގުމަށްޓަކާ މި އެލޮކޭޓް ކުރަން ޖެހޭ ސަރަހައްދުގަ މި ތަރައްގީ ކުރަން ޖެހޭ ތަން ތަރައްގީ ކޮށްދެއްވާނަމޭ. އެކަމުގަ ކައުންސިލް ފަހަތަކަށް ނުޖެހޭނަމޭ. މާލޭ ރައްޔިތުންނަށް މި ދެންމެ މޭޔަރ ފާހަގަކުރެއްވިހެން މި ކޮންމެ ސިޓީއެއްގެ ވެސް މި ސެކަންޑް ހޭންޑް މާކެޓަކީ މި ހުންނަ ތަނެއް، އެ ބޭނުންތެރި ތަނެއް، އެކަން އެ ފުރުސަތު ފަހިވެފަ އޮންނަން ޖެހޭނެ ކަމަށް ކަމަށް އަޅުމެން ގަބޫލު ކުރާ ކަމެއް. އެހެންވީމަ މި ފުރުސަތު ދެއްވަން ހަމަ އަޅުގަނޑު ގޮވާލަން އިނގޭތޯ. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު ހަމަ އައިފާނަށް ފުރުސަތު ދިނުމުގެ ކުރިން އަޅުގަނޑުމެންގެ ވިސްނުމަކީ ވަކި ބަޔަކަށް ދިނުމެއް ނޫން. މިސާލަކަށް މި ބިން ހަމަޖައްސާދެއްވާފައި ކުރިން ވެސް އަޅުގަނޑުމެން ފާސްކޮށްފަ އޮތް ގޮތަށް ހުޅުވާލެވިގެން ދާނެ. މި ބިން ނޫނިޔާމު މިތަނުގަ ވިޔަފާރި ކުރަން ބޭނުންވާ ފަރާތްތައް ހޯދަން. އެ ހުޅުވާލެވޭނެ އުސޫލަކާ އެއްޗެހި އިއުލާން ކުރެވިގެން. ހުޅުވާލެވުނީމާ އެ ކުރިމަތިލާ މީހުންގެ ތެރެއިން ހަމަ މި ދާއިރާއަށް މި ޝައުގުވެރިކަން ހުރި އެހެން މީހުން ވެސް އުޅޭނެ. އެހެން މި ވަކި ބަޔަކަށް ހާއްސަ ކުރަން ބިމެއް ހޯދާކަށް އެއީކީ ކުރެވޭނެ ކަމެއް ނޫން. ހަމަ މި ޖުމްލަ ގޮތެއްގަ އެއްކޮށް އޯޕަން ކޮށްލެވޭ ފުރުސަތެއް ގޮތުގަ ހުޅުވާލެވިގެން ދެން އެ މި އެތަނަށް މި ދެންނެވިހެން ފުރުސަތު ލިބިގެން ދާންވާނެ. އެހެން އެއީ ހަމަ އަޅުގަނޑުމެން ވިސްނުމުގަ ބައިންދަންވާނެ ތަންކޮޅެއް. ދެން ސަރުކާރުން ފުރުސަތު ނުދެއްވަންޏާ ހަމަ މީގަ ނަތީޖާއަކަށް ވާނީ ނީލަން ފިހާރަ ނޫނިޔާމު މި ސެކަންޑް ހޭންޑް މާކެޓް ވަގުތީ ގޮތުން ވިޔަސް މާލެ ސިޓީގަ ނެތިގެން ދިޔުން. އެ ދެން އޭގަ ހަމައެކަނި އޮތް ނަތީޖާ. އައިފާން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހަމަ މޭޔަރ ދެއްކެވި ވާހަކަފުޅު އަދި އަނެއް ހަމަ ދެންމެ ޑެޕިއުޓީ މޭޔަރ ފާހަގަކުރެއްވި ހުރިހާ ކަންތައްތަކަށް ހަމަ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. ހަގީގަތުގަ ހަމަ މޭޔަރ ފާހަގަކުރެއްވި ގޮތަށް ސެކަންޑް ހޭންޑް މާކެޓަކީ ކޮންމެހެން ވެސް ހަމަ މިކަހަލަ އަނެއް ސިޓީއެއްގަ މުހިއްމު ތަނެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެކަމަކު މާލެ ސިޓީއަކީ ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ އޮތް ތަނެއް. މާލެ ސިޓީގަ ނެތް އިންޑަސްޓްރިއަލް މަސައްކަތް ކުރާނެ ބިންކޮޅެއް. އަނެއް މާލެ ސިޓީ ކައުންސިލްއަށް އަނެއް އޮތް ތަންކޮޅު ވެސް މި ސަރުކާރުން ވަނީ އަތުލާފަ. އަނެއް ދެން ގަބޫލު ކުރަން ސަރުކާރުގެ މަޝްރޫއުތަކަށް ތަންތަން އަނެއް ނެގޭނެކަން، ބޮޑެތި މަޝްރޫއުތައް ހިންގަން އަޅުމެން އެއްބާރުލުން ވެސް ދޭން. ސިޓީ ކައުންސިލުން އަންނަނީ މިހާތަނަށް ވެސް ކައުންސިލުން ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ހުރިހާ ކަމެއްގަ ވެސް ދެމުން. އެކަމަކު މީގެ މާނަޔަކީ އަޅުމެންނަށް ކޮންމެސް ކަހަލަ އަލްޓަނޭޓިވް ގޮތްތަކެއް ސަރުކާރުން އެބަ ޖެހޭ ހޯދަ ދޭން. މާލެ ސިޓީގަ މި މަސައްކަތްތައް ކުރާ ފަރާތްތަކަށް މިކަންކަން ކޮށްދެވޭނެ ނޫނީ ކުރެވޭނެ މަގުތައް އަނެއް އެބަ ޖެހޭ ދައްކާދޭން. މިކަމުގަ އަޅުގަނޑުމެންނަށް ސަރުކާރުގެ އެއްބާރުލުން ނުލިބި އަޅުމެންނަށް މިކަންކަން ހަމަ ނުކުރެވޭ ކަންތައްތަކަށް މި ވެގެން މި ދަނީ. އަޅުމެން ގަބޫލު ކުރަން މާލޭގަ ހަމަ ކޮންމެ ފަހަރަކު އަލިފާނުގެ ހާދިސާއެއް ހިނގީމަ މިކަހަލަ ވާހަކަ އަޅުމެންނަށް އަނެއް އެކި އެކި ފަރާތްތަކުން ވެސް ފާހަގަކޮށްފަ ދައްކާ. އެކަމަކު ވާގޮތަކީ އަޅުމެންނަކަށް ނޯވޭ މާލޭގަ މިތިބި ގުދަންތައް، ގަރާޖުތައް، ވޯކްޝޮޕްތައް ނޫނީ މި ހުރި މާކެޓް، މި ސެކަންޑް ހޭންޑް އެއްޗެހި ވިއްކާ މިކަހަލަ އަނެއް ބާޒާރުތައް މިތަންތަން ނެތް ބަދަލު ކުރާނެ ތަނެއް ނެތް އަޅުމެންނަކަށް. އަޅުމެންނަށް މީގެ ތަންކޮޅެއް ދައްކަން ހަމަ އަޅުމެން ގަބޫލު ކުރަން އިންޑަސްޓްރިއަލް ވިލޭޖުގަސް އެބަހުރި މިހާރުވެސް ހަމަ ކައުންސިލުން ބޭނުން އަނެއް ސަރުކާރުން ބޭނުން ނުކުރާ ބިންތައް އެބަހުރި، ސަރަހައްދުތައް އެބަހުރި. މިތަންތަން ކީއްވެތޯ އަޅުމެންނަށް ނުދޭންވީ؟ މިތަންތަން އަޅުމެންނަށް ބޭނުން ކުރަން ދޭންވީ ނޫންތޯ؟ މިތަންތަން އަޅުމެންނަށް މި ބޭނުން ކުރަން ފުރުސަތު ދެއްވީމަ އަޅުމެންނަށް އެއްކަލަ މާލޭގަ މިތިބި މިކަހަލަ ވޯކްޝޮޕްތަކާ، އަނެއް ގަރާޖުތައް، ގުދަންތައް ހިންގާ ފަރާތްތައް އެތަންތަނަށް ބަދަލުކޮށް، މިކަހަލަ ހާދިސާތަކުން އަޅުމެންނަށް އެވޮއިޑް ކުރަން ލިބޭ ފުރުސަތެއް މި. އެކަމަކު ހިތާމަޔަކީ މިކަމަށް އަޅުމެންނަށް އެއްވެސް ކަހަލަ ސަޕޯޓެއް ސަރުކާރުގެ ފަރާތުން މިއަދާ ހަމަޔަށް ވެސް ނުލިބުން. އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ އަނެއް ސަރުކާރަށް ގޮވާލަން ހުޅުމާލެއިން ނަމަވެސް ހަމަ އަޅުމެންނަށް މިކަހަލަ ފަރާތްތަކަށް ހަމަ ބިންކޮޅެއް ލިބޭނެ ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް އަނެއް ބިންކޮޅެއް ހަމަޖައްސަވާ ދެވުމަކީ ހަމަ އަޅުގަނޑު ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ކިބައިން ވަރަށް ބޮޑަށް އެދެން މިކަހަލަ ތަންކޮޅެއް އަޅުމެންނަށް ހަމަޖައްސަވާ ދެއްވުމަށް. އަޅުގަނޑު ގަބޫލު ކުރަނީ ރައްޔިތުންގެ ބޮޑެތި ކަންތައްތަކަށް ސަރުކާރުން އެއްބާރުލުން ދޭން ޖެހޭނެ ކަމަށް، ސަރުކާރުން ބަލަން ޖެހޭނެ ކަމަށް. އެކަމަކު މިކަހަލަ ކަންތައްތަކަށް ނުބެލި، މިކަހަލަ ހާދިސާތައް ހިނގައިގެން ދިޔައީމާ މީގަ ލިބޭ ގެއްލުން އިންތިހާޔަށް ބޮޑު. މާލޭގެ އެބަހުރި، އަނެއް މި ރޯވި ސަރަހައްދުގަ ނޫނަސް އެބަހުރި މިކަހަލަ ސެކަންޑް މާރކެޓް ހިންގާ ތަންތަން އެބަހުރި، މީހުންގެ ގޭގަ އެބަހުރި މިކަހަލަ ތަންތަން ހަދާފަ. މިތަންތަނަކީ އެއްވެސް ގޮތަކަށް ރައްކާތެރިކޮށް ހުންނަ ތަންތަނެއްވެސް ނޫން. މިތަންތަނަކީ އެކަމަކު ގޭގެ ވެރިފަރާތުން އެބަ ދޭ އެކި އެކި ފަރާތްތަކަށް އެމީހުންނަށް ކުލި ލިބޭ ގޮތަށް އެބަ ހުރި ދޫކޮށްފަ. އަޅުމެންނަށް އަނެއް މިކަހަލަ ތަންތަން ހުސްކުރެވެން ވެސް މި އަންނަނީ. ނޫނީ އަޅުމެންނަށް މިކަހަލަ ތަންތަން ތިބި ފަރާތްތައް ބޭރުކުރެވެން ވެސް މި އަންނަނީ. އަޅުމެންނަށް ވެސް ކޮންމެސް ކަހަލަ އަނެއް އަލްޓަނޭޓިވް ގޮތްތަކެއް އެބޭފުޅުންނަށް ދައްކަވާފަ. އެކަމަކު އަޅުމެންނަކަށް މިވަގުތު މި އޮތް ހާލަތަކުން ނެތް އެކަން އެގޮތަށް ކުރެވޭކަށް. އަޅުގަނޑު ހަމަ ސަރުކާރަށް އަދިވެސް އެއްފަހަރު ގޮވާލަން ހަމަ މާލެ ސިޓީ ކައުންސިލަށް އިންޑަސްޓްރިއަލް، މާލެ ސިޓީގަ އަނެއް މިހިރި އިންޑަސްޓްރިއަލް މަސައްކަތްތައް ނޫނީ އިންޑަސްޓްރިއަލް މަސައްކަތް ކުރާ ފަރާތްތަކަށް އަނެއް އެ ބޭފުޅުން އެ ކުރާ މަސައްކަތްތަކަށް ގޮތެއް ހޯދާދިނުމަށް އަޅުމެންނަށް ބިންކޮޅެއް ހަމަ ހުޅުމާލެއިން ނަމަވެސް އަދި އިންޑަސްޓްރިއަލް ވިލޭޖުން ނަމަވެސް ހަމަޖައްސާދެއްވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ އެއްޗަކީ އިންޑަސްޓްރިއަލް ވިލޭޖުން އަނެއްކާސް ޖާގައެއް ދީފި، އަނެއްކާ އެތާ ހުންނަ ހުރިހާ ވޯކްޝޮޕްތަކުގަ އެއްޗިހި ރޯވާނީއޭ. އެހެންވީމަ ވަކި ސެކްލޫޑެޑް އޭރިއާއެއް އެކަހަލަ އެއްޗިހި ވިއްކަން ދިނުން މާ ރަނގަޅުވާނެ ކޮންމެސް ހިސާބެއްގަ. އެކަމް މީހުން ދިރިއުޅޭ ތަންތާގަ ބަހައްޓަވާ ތަންތަނެއް ނޫނޭ. އަނެއްކާ އިންޑަސްޓްރިއަލް ވިލޭޖުގެ ގަރާޖުތަކާ އަނެއް އެއްޗަކާ އަނެއް އެއްޗަކާ ހަދާ އަނެއްކާ އެތާ އެތެރެ ގޮސް އެ ބޮޑު ޑަސްބިނެއް ކަހަލަ އެއްޗެއް އެތަނަށް އަޅާލީމަ ދެން ކިހިނެއްތޯއޭ ވާނީ. އެހެންވީމަ ވަކި އޭރިއާއެއް އެކަމަށް ސެކްލޫޑް ކޮށްފަ ތައްޔާރު ކުރިޔާ މާ ރަނގަޅުވާނެ ކަންނޭނގެ. އެހެންވީމަ ޝުކުރިއްޔާ. ޒަމީރު. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މޭޔަރ ވިދާޅުވިހެން އަދި ޑެޕިއުޓީ ވިދާޅުވިހެން މާލެއަށް މުހިއްމު ތަނެއް ބާމުދާ ވިއްކާ ތަނެއް ހުރުމަކީ އެއީ ހަމަ ކޮންމެ ސިޓީއެއްގެ ވެސް ހުންނަ ތަނެއް. އެއީ ވަރަށް ގިނަ ބައެއްގެ އާމްދަނީއާ އާއިލާތަކެއްގެ އާމްދަނީއާ ގުޅިފަވާ މަސައްކަތެއް. ދެން ސިޓީ ކައުންސިލުން ކުރި މަސައްކަތުން އިންޑަސްޓްރިއަލް ޒޯނު ނުލިބިފަ އޮތް އޮތުން އަޅުގަނޑު ސަރުކާރަށް ދަންނަވާލަން އޮތީ، މާލެ ސިޓީ ކައުންސިލް އަށް ޕީޕީއެމް މެޖޯރިޓީ ލިބިފަ އޮތަތީއޭ ކިޔާފަ އަޅުގަނޑުމެން އެމްޑީޕީ ހަ ކައުންސިލަރުން ވެސް މިވަނީ މި ސަރުކާރުން ބާކީކޮށްފައޭ. މާލޭ ސިޓީގެ ރައްޔިތުންނަށް ކަންކަން ކޮށްދެވޭނީ ސަރުކާރުގެ އެހީތެރިކަމާ އެއްކޮށް. އެހެންވީމަ، މާލޭ ސިޓީ ކައުންސިލްގެ މެޖޯރިޓީ އަދި އިދިކޮޅު ބައެއްގެ އަތުގަ އޮތަތީއޭ ކިޔާފަ މާލޭ ސިޓީއަށް ރައްޔިތުންނަށް މި ސަރުކާރުން ޖެއްސުންކޮށްގެން މާލޭ ސިޓީއާ ނުލާ ކާމިޔާބު ކުރެވޭނެ އިންތިހާބެއް ނޯންނާނެ. ވަރަށް ސާފު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިތުރު އެއްވެސް ބޭފުޅަކު ނެތްދެއްތޯ؟ ޑެޕިއުޓީ. މޭޔަރ، އަޅުގަނޑު ހަމަ އެއް ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވީ އިނގޭތޯ. މި މާލޭގެ ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ވަރަށް ގިނަ ފަހަރު މި ކައުންސިލް މި ދައުރު އައިފަހުން އަނެއް ކައުންސިލްގެ ސްޓޭންޑު އޮތްގޮތް މޭޔަރ ފާހަގަކުރައްވާފި. އަޅުގަނޑު ދަންނަވަން ބޭނުންވި ވާހަކައަކީ ކޮންމެ ފަހަރަކު އަލިފާނު ފާހަގަކުރިހެން އަލިފާނުގެ ހާދިސާއެއް ނޫނީ ނުރައްކާތެރި ހާދިސާއެއް ހިނގާގަތީމަ ތެޅި މި ގަންނަނީ އިނގޭތޯ. މިހާރު ގަރާޖެއްގެ ރޯވީމަ މި ދޭތެރެއަކުން ބުނި ހުޅުމާލެން 23 ބިން ދޭ ވާހަކަ. އަޅުގަނޑުމެން ދެންމެ އަޅުގަނޑު ރަމީޒް ކައިރި މި ސާފުކޮށްލީ އަޅުމެން ކުރި ސާވޭއިން 300އަށް ވުރެ ގަރާޖު ވޯކްޝޮޕް ގިނަ، ގަރާޖު ވޯކްޝޮޕް މާލެ ސަރަހައްދުގަ އެބަހުއްޓޭ. އެ އެއްޗިސްތައް ބަދަލުކުރަން 23 ބިން ދޭ ވާހަކަ ބުނި މޭ މާލޭގަ މިތިބެ ރައްޔިތުންނަށް ޖަހާ ޖޯކެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ އިނގޭތޯ. ޖަހާ ޖޯކެއް ގޮތުގަ އަޅުގަނޑަށް ފެންނަނީ. އެހެމަ ދެންވެސް އަނެއްކާ މި ހާދިސާއާ ގުޅިގެން ތެޅިގެންލާފަ މޮޅު ވާހަކައެއް ދައްކާލާފަ އެ ހަފްތާގެ އެ ވާހަކަ ދައްކާ ހެޑްލައިން ހަދާލާ ހިސާބުން ނިމެނީތޯއޭ؟ މިއަށް ދާއިމީ ހައްލެއް މާލޭގެ މިތިބަ ރައްޔިތުންނަށް ލިބޭނެ ދުވަހަކީ ކޮބާތޯ އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން މޭޔަރ ބޭނުން މިވަނީ. ހަގީގަތުގަ ތަކުރާރުކޮށް ކައުންސިލުގެ ސްޓޭންޑު އަޅުމެން ދަންނަވާފިން. އަޅުގަނޑުމެން ބޭނުން ވާ ގޮތް އަޅުމެން ދަންނަވާފިން. މިދައްކަނީކީ މި ލިބޭ ގެއްލުން މިސާލަކަށް ބުނާކަމަށް ވަންޏާ އެ އަލިފާންގަނޑު މި އެއާޕޯޓުގެ އަނެއް ފޯމް ލޮރީ މިކޮޅަށް ނުގެނެވުނު ނަމަ، ފެތުރިގެން ދާނެ ހިސާބުގެ ވާހަކަ އެމްއެންޑީއެފްގެ ބޭފުޅުން އަޅުމެންނާ ހިއްސާ ކުރެއްވި. ފެތުރިގެން ދާނެ ހިސާބު އިނގޭތޯ. އެ މާނަޔަކީ އެތާގެ އެ ސަރަހައްދުގަ ގޭސް މާލޭގެ ވިއްކާ ދެ ގުދަން ވެސް ހުރި. ތެޔޮއަޅާ ތަންތަން ވެސް ހުރި އެ ސަރަހައްދުގަ. އެމަ ހިގާފާނަ ބޮޑު ހާދިސާއެއް ހަގީގަތުގަ ކޮންޓްރޯލް ވެގެން ދިޔަ ގޮތާ މީ އަޅުމެން ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަންކަން މި ހުންނަނީ އިނގޭތޯ. ވިސްނާ ފިކުރު ކުރަން ޖެހޭ ކަންކަން މި ހުންނަނީ. އެމަ މާލޭގެ ކިތައް ރައްޔިތުންނަށް ކިހާވަރަކަށް ގެއްލުން ލިބިގެންތޯ ކައުންސިލުގެ އަޑު ސަރުކާރުން އަހާނީ؟ އަޅުގަނޑު ހަމަ އެ ސުވާލު ކޮށްލަން މޭޔަރު ބޭނުންވާތީ ފުރުސަތަކަށް އެދުނީ. ހަމަ ކަންބޮޑުވުން ހުރި ވާހަކަތަކެއް. އެހެން އަޅުގަނޑު ހިތުން ހުރިހާ ބޭފުޅުންވެސް މި ވިސްނުން އެއްގޮތް މިކަމުގަ އަޅުގަނޑުމެން ކައުންސިލުން ނިންމާފައިވާ ނިންމުން އެގޮތުގަ ދަމަހައްޓަން އަޅުގަނޑު ހިތުން ހުރިހާ ބޭފުޅުންވެސް ވާހަކަ ވިސްނުންފުޅުގަ މިހިރީ. އެހެންވީމަ، އަޅުގަނޑު ހަމަ ވޯޓަކަށް ހަމަ އަހާލާނީ ހަމަ ރީއެފާމް ކޮށްލަން އިނގޭތޯ. ނީލަން ފިހާރަ މިހާރު ހިންގަމުންދާ ތަނުގަ ނުހިންގުމަށާ އަދި ސަރުކާރުގަ ދަންނަވައިގެން މާލެ އިންޑަސްޓްރިއަލް ވިލެޖުން ނޫނިއްޔާ މި ހުޅުމާލޭ އެކަށީގެންވާ ތަނަކުން ސަރުކާރުން ބިން ދެއްވުމަށް ސިޓީ ކައުންސިލްގެ ފަރާތުން ސަރުކާރުގަ ދަންނަވައިގެން ކުރެވެން ހުރި ކަންކަން ކުރުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. އޮންލައިންކޮށް އެބައިންތޯ އެއްވެސް ބޭފުޅަކު؟ އެހެން މިވަގުތު މިކޮޅުގަ ހާޒިރުވެ ތިއްބެވި 11 ބޭފުޅުން އިއްތިފާގުވި ގޮތަށް ފާސްވީމަ އަލުން އަޅުގަނޑުމެން ސިޓީ ލިޔާނެ ޕްލޭނިން މިނިސްޓްރީއަށް. އަޅުގަނޑު ހިތުން ރައީސް އޮފީހަށް ވެސް މިފަހަރު ސިޓީއެއް ފޮނުވާނީ. އެޗްޑީސީ، ރައީސް އޮފީހަށާ ޕްލޭނިން މިނިސްޓްރީއަށް ސިޓީ ލިޔާނީ، މާލޭ އިންޑަސްޓްރިއަލް ޒޯން ނޫނިޔާ، އިންޑަސްޓްރިއަލް ވިލެޖް ނޫނިޔާ ހުޅުމާލޭގެ އިންޑަސްޓްރިއަލް ޒޯން ނުވަތަ އެކަށީގެންވާ އެއްގަމުން ދެވޭ ބިމަކުން މިކަމަށް ޖާގަ ކަނޑައަޅައިދިނުމަށް އެދި. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް ކުރިއަށް ގެންދާނެ. ދެން މިއޮތް މައްސަލަޔަކީ އަޅުގަނޑުމެން ހަމަ ކުރިން ފާސްކޮށްފައި ނިންމުމެއް އިނގޭތޯ. މިހާރު އެކަމުގެ އަމަލީ ސިފަޔަށް ދިޔުމަށްޓަކާ އެޖެންޑާ ކޮށްލީ. ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ހިމެނިފަ ވާނެ ޓްރެފިކް ވޯޑަންސް ތައާރަފް ކުރުމުގެ ވާހަކަ. ދެން އެކަމާ ގުޅޭ އުސޫލު އަދި އެ ނިންމުން އަޅުގަނޑުމެން ނިންމާފަ މިވަނީ 22 ޑިސެމްބަރު 2021ގަ ބޭއްވުނު 32 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގަ ޓްރެފިކް ވޯޑަން ހިދުމަތް ފެށުމަށް ތައްޔާރުކޮށްފަ އުސޫލު އަޅުގަނޑުމެން ފާސްކޮށްފަ ވަނީ. ދެން އޭގަ ވަރަށް ތަފްސީލުކޮށް ތިބޭފުޅުން އެއްޕުޅުގަ މިހާރު ވާނެ ހަމަ ކުރީގެ ޑޮކިއުމެންޓެއް، އާ ބަދަލެއް އައިސް ޑޮކިއުމެންޓެއް ނޫން. އެ މަސްއޫލިއްޔަތުތައް މަގުމައްޗާ ގުޅޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެ ޒިންމާތަކުގެ ތެރޭގަ ހިމަނާފަ، އެ ބޭފުޅުންގެ ޒިންމާގަ ހިމަނާފަ މިއޮތީ ޓްރެފިކެއް ނޫން ހަމައެކަނި. ކުނި މައްސަލާގަ ކުނީގެ ކަންކަން، މަގުމަތީގަ ނުގަވާއިދުން އެއްޗިހި ބެހެއްޓުން، ފެންސު ޖަހާފަ ހުންނަ ގޮތުގެ ވާހަކަ، ދެން ހުރިހާ ވާހަކައެއް ބައިވަރު މަސްއޫލިއްޔަތުތައް ހިމަނާފަ މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު މިއަދު އެޖެންޑާ ކޮށްލަން މިކަން ބޭނުންވި ބޭނުމަކީ، މަޤްޞަދަކީ، މިހާރު މި ތަރުތީބަކުން ދާއިރު ފުރަތަމަ އަޅުގަނޑުމެން މިކަން ނިންމުން ނިންމީ، މި އުސޫލު ފާސްކުރީ. ދެން އެއަށްފަހު މި އަހަރަށް ފާސްކުރި ބަޖެޓުގަ އަޅުގަނޑުމެން މި ޓްރެފިކް ވޯޑަން ނެގުމަށް އަޅުގަނޑުމެންގެ ބްލޮކް ގްރާންޓް ބަޖެޓް ތެރެއިން ޖާގަ ހޯދާ ފާސްކޮށްފަ ވަނީ. އަދި އެގޮތަށް އަޅުގަނޑުމެންނަށް ބަޖެޓު ހަމަޖެހިގެން ގޮސްފަވެސް ވަނީ. ދެން ބަޖެޓު މި މަހު 15 ހިސާބުގަ ރިލީޒް ކުރާ ގޮތަށް އޮތީ. އެހެންވީމަ، ވަގުތު ބޭކާރުކޮށް ނުލާ ބަޖެޓު އަޅުގަނޑުމެން ޓްރާންސްފަރވާ ހިސާބުން މުވައްޒަފުން ނެގުމުގެ ކަންތައް ފެށުމުގަ ހުއްދައަކަށް ހަމަ އަޅުގަނޑު މި އެޖެންޑާ މި ކޮށްލީ. ދެން މި ތިބޭފުޅުން އެއްޕުޅުގަ ހަމަ ކުރިން އެ ފާސްކުރި ޕޭޕަރު ފާސްކުރިއިރުގަ އަޅުގަނޑުމެން ފާސްކުރި ހަމަ ޑޮކިއުމެންޓް މިއޮތީ، މި ޖުމްލަ 45 ޖޫނިއަރ ލެވެލް އަދި 15 ސުޕަވައިޒަރސް، ޓޯޓަލް 60 މި މީހުން. ދެން އަޅުގަނޑު މި އުސޫލު މި އަލުން މި އެޖެންޑާ ކޮށްލިއިރުގަ މި އަޅުގަނޑު މި ހިތަށް އަރަނީ ކުޑަ ބަދަލެއް މިއަށް އެބަ ނަމަށް ގެންނަން އެބަ ޖެހޭ. ހަމައެކަނި ޓްރެފިކް އިޝޫސްތަކެއް ނޫން އަޅުގަނޑުމެން މަގުމަތީ މި އުސޫލުގަ ވެސް މިއޮތީ އެޓެންޑް ވާ ގޮތަކަށް. އަދި ދިވެހި ނަމެއް ވެސް ކިޔުން ރަނގަޅުވާނެ. އެހެން ތިބޭފުޅުންގެ ޚިޔާލަށް އަޅުގަނޑު ހުޅުވާލަން. ދެން އަޅުގަނޑު މި ވިސްނަނީ ޓްރެފިކް ވޯޑަންގެ ބަދަލުގަ މަގުމަތީ ސަރުދާރު ކަހަލަ ނަމެއް ކިޔަން ހިނގާށޭ މި މީހުންނަށް. ދެން ކޮންމެ ގޮތެއް ވަކި ޔުނީފޯމެއް ލައްވާ ގޮތަށް، މި ކޮންމެސް ތަފާތު ޔުނީފޯމެއް އެހެން ގައުމުތަކުގަވެސް ލާފަ ތިބޭނެ މަގުމަތީގަ އުޅޭ މިކަހަލަ ވޯޑަންސް. އެހެންވީމަ، އެކަން، އެ ބަދަލު އެ ނަމަށް މަގުމަތީ ސަރުދާރުން، ޓްރެފިކް ވޯޑަންގެ ބަދަލުގަ ނަން ބަދަލު ކޮށްލުމާ، ދެން އެ މި ރިފަރ ކޮށްފައި މާއްދާ، ނަސީރު އަޅުގަނޑުމެން އިސްލާހު ކޮށްލަ ދެއްވާނެ. ރިފަރ ކޮށްފައި މާއްދާގަ މި ކުޑަ އިސްލާހެއް އަންނާނެ. އެއީ ލާމަރުކަޒީ ގާނޫނުގެ 40 ވަނަ މާއްދާ ވެސް މިއަށް އިތުރުވާނެ 152ގެ އިތުރަށް. އެ ބަދަލާ އެކީގަ އަޅުގަނޑުމެން މިއަދު ފާސް ކުރާ ނަމަ، އެ އުސޫލަށް އެ އިސްލާހު ގެނެވިގެން ދާނެ. ދެން މިކަމަށް ބަޖެޓް ހަމަޖެހިފަ ވަނީ ބްލޮކް ގްރާންޓުގެ ތެރެއިން. ދެން އަޅުގަނޑު އެއަށް ރީކޮންފަމޭޝަނަކަށް އެސްޖީ އޮންލައިންކޮށް އިންނެވިނަމަ އަޅުގަނޑު އެދެން އެސްޖީ އަރިހުން މި ބަޖެޓު ހަމަޖެހިފަވާކަން އަދި ކިހިނެއްތޯ އަޅުގަނޑުމެން ފާސްކޮށްފަވާ ގޮތަށް މިކަން ގެންދިޔުމުގެ ވެސް ދަތިކަމެއް އުޅޭނެތޯ. ޖޫނިއަރ ޓްރެފިކް ވާޑަންސް 10,000 ރުފިޔާ ޕާ މަންތް، ސުޕަވައިޒާސް 15,000 ރުފިޔާ ޕާ މަންތް. މި ޓޭބަލްގަ މި އިންދަ ގޮތަށް ގެންދިޔުމުގެ އެއްވެސް ކަހަލަ ދަތިކަމެއް، އިދާރީ އިޝޫއެއް ވިޔަސް އަންނާނެތޯ، އޮޅުން ފިލުވާލަ ދެއްވުން. އެސްޖީ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އަޑު އިވޭތޯ؟ އާދެ، ސާފު. މި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ މި ވާހަކަ ދެކެވިގެން މި އަދަދުތައް ފާސްކުރި އިރުގަ މިދިޔަ އަހަރު މި އަޅުގަނޑުމެން ބަޖެޓް ތެރެއަށް އޭރު ބަޖެޓް ހަދަމުން ދިޔައިރު އޮގަސްޓް ހިސާބުގަ މި ހުރިހާ އެއްޗެއް އިންކޯޕަރޭޓް ކުރެވިގެން އަޅުގަނޑުމެން ބަޖެޓް ފާސްކޮށް ކުރަން ހުށަހެޅި ބަޖެޓް އޮންނާނެ. އޭގެ ތެރޭގަ ހަމަ މި ސިވިލް މުވައްޒަފުންގެ ތެރެއިން މީގެ ބޮޑު ޗަންކެއް އަޅުގަނޑުމެންނަށް ނެގޭ ގޮތަށް މުޅިއެކު 60 މީހުން މި ނަގާތީވެ އަޅުގަނޑުމެން އަނެއް ދެ އޭރިއާއަކަށް ބަލައިގެން އެ މަސައްކަތު މީހުންގެ ލެވެލްގަ މިހިރަ މި ޖޫނިއާ ސްޓާފުން ނެގޭ ގޮތަށާ އަދި ސީނިއާ ސްޓާފުން ސުޕަވައިޒަރ ލެވެލްގެ މަގާމްތައް އެއަށްވުރެ މަތީ ދަރަޖައެއްގެ މަގާމްތަކުގެ ތެރޭގަ ހިމެނޭ ގޮތަށް ފާސްކުރެވިގެން ދިޔަ. ގާތްގަނޑަކަށް އަޅުގަނޑުމެންގެ މި ޓޯޓަލް ބަޖެޓުގެ 64%، އެއީ ބްލޮކް ގްރާންޓުގެ ތެރެއިން 64%އަކީ މުވައްޒަފުން މުސާރައިގެ ގޮތުގަ ހިމެނިފައިވާ އަދަދުތައް. އޭގެ ތެރޭގަ މި ބޭފުޅުންގެ މި މުސާރަ ވެސް ދެވިފަ އަޅުގަނޑުމެން އިންނާނެ. ދެން ހަމަ މި ކައުންސިލުން މި ކުރިއަށް ގެންދަން މި އަހަރުގެ ބަޖެޓް ފާސް ކުރާ ހިސާބުން ފައްޓައިގެން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ތައްޔާރުވެފަ ތިބީ. މި އަޅުގަނޑުމެން އޯލްރެޑީ ވާނެ މި އަހަރުގެ ބަޖެޓް ފާސް ކޮށް ނިންމާފަ އަދި ފިނޭންސަށް ވެސް އޭގެ މި ލިޔެކިޔުންތައް ފޮނުވަން ތައްޔާރު ކުރެވިފަ. 15 ކުރިން އަޅުގަނޑުމެން ފިނޭންސަށް އެ މައުލޫމާތުތައް ފޮނުވާނަން. ފޮނުވާފަ އަޅުގަނޑުމެންނަށް މީގެ ބްލޮކް ގްރާންޓުގެ ތެރެއިން ފުރަތަމަ ޓްރާންޗް ގާތްގަނޑަކަށް މި މަހުގެ 18، 19 ހިސާބަށް އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް އުއްމީދު ކުރަން. އެހެންވީމަ، އެ ހިސާބުން ފައްޓައި އަޅުގަނޑުމެންނަށް މި މަސައްކަތް އަމަލީ ގޮތުން ކުރިއަށް ގެންދެވޭނެ. ދެން ތިބޭފުޅުން ހަމަ އޮޕްޝަން އިނިއްޔާމަ އަޅުގަނޑުމެންނަށް މި އަނެއް ހުރަހެއް ނެތް މިހާރު އަޅުގަނޑުމެންނަށް ބްލޮކް ގްރާންޓުގެ ތެރެއިން ގެންދިޔަޔަސް އަދި އާމްދަނީ ބަޖެޓުން ގެންދިޔުމުގެ ވެސް. ބްލޮކް ގްރާންޓުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެން އޯލްރެޑީ މިއަށް އެލޮކޭޓް ކުރެވިފަ މުވައްޒަފުން ވެސް ހުންނާނެ ނަގާ އަނެއް މި ނެގޭ ގޮތަށް ކަނޑައަޅާފަ ހުންނާނެ ވެސް. ޝުކުރިއްޔާ އެސްޖީ. މި އަޅުގަނޑު ފާސްކޮށްފައި އުސޫލު ހަމަ އަޅުގަނޑު ހަމަ މި އިތުރަށް މި ހަމަ އެލަބަރޭޓް ކޮށްލާނަން. މަސްއޫލިއްޔަތު ތެރޭގަ ހިމަނާފަ މިހިރީ މާލޭ ސިޓީގެ މަގުމަތީގަ ދުއްވާ އެއްގަމު އުޅަނދުތައް ދުއްވަނީ ގަވާއިދާ އެއްގޮތަށް. މި ގާނޫނުގަ ހުރި އަޅުގަނޑުމެންގެ ޒިންމާތައް މިއަށް ހަމަ މި ނަކަލު ކޮށްލާފަ. މަގުމަތީގަ ދުއްވާ އުޅަނދު ފަހަރު ދުއްވަނީ ގަވާއިދާ އެއްގޮތަށްތޯ ބަލާ، ގަވާއިދާ ޚިލާފަށް ހުންނަ އުޅަނދުތަކާ މެދު ފިޔަވަޅު އެޅުން. މަގުތަކުގަ އެއްގަމު އުޅަނދު ފަހަރު ޕާކް ކުރަނީ ގަވާއިދާ އެއްގޮތަށްތޯ ބެލުމާ، ދެން ހަމަ އެއާ އެކީގަ މިއޮތީ މަގުމައްޗާ ޕޭވްމަންޓްތަކުގަ ބަހައްޓާފަ ހުންނަ ތަކެތި ހިނގާ ބިނގާ އުޅޭ މީހުންނަށް ދަތިވާ ގޮތަށް ހުރިތޯ ބެލުމާ ރިޕޯޓް ކުރުން. ދެން އެގޮތަށް ކުނި ބަހައްޓާ ފަރާތްތައް ރިޕޯޓް ކުރުން. މި ޕާކިން ޒޯންތަކުގަ މި ޕާކް ކުރާ ގޮތް ދެން ގޮސް އިމާރާތް ކުރުމަށް މަގު ބަންދު ކުރަނީ ހުއްދަ ދީފާވާ ވަގުތުތަކުގަ ތޯ ޔާ ހުއްދަ ދީފާވާ މިންވަރަށްތޯ، މަސައްކަތް ނިންމާފަ ފެންސް ނަގާ ސާފު ކުރުން އެކަން ދާގޮތް، ފެންސް ޖަހާފަވާ ގޮތް ބެލުން، ދެން އިމާރާތުގެ ހަމަ ޖަހާ ދާ ޖެހުމާ މިހެން ގޮސް އިމާރާތަކާ ގުޅިގެން އެދޭ ހުއްދަތަކާ އެއްގޮތަށް، އިމާރާތް ކުރުމުގެ ދޭ ހުއްދަތަކާ އެއްގޮތަށްތޯ މަސައްކަތްތައް ބައްޓަން ކުރެވިފަ ހުންނަނީ. އިމާރާތްކޮށްފައިވާ ތަންތަނުގަ ބޭރަށް ހުންނަ ފެންހޮޅިތަކާ، ކެފޭ، ރެސްޓޯރެންޓް އަދި ދުންހޮޅިތައް އާއްމުންނަށް އުނދަގޫ ނުވާ ގޮތަށް ބެހެއްޓިފަ ހުރިތޯ ޗެކްކުރުން. ދެން މިފަދަ ދެން އެކި ކަންކަން ހަމަ މި ރިލޭޓެޑް ހުރިހާ ކަމެއް މީގަ ހިމެނިފަ މި އޮންނަނީ. އެހެންވީމަ، މިފަދަ ލޯތަކެއް ޒިންމާ ނަގާނެ ފުލް ޓައިމް ބަޔަކު މަގުމައްޗަށް ނެރެވުނީމަ، މި ކަންކަން ފެންނަން ފެށީމަ، އަޅުގަނޑުމެންނަށް އަމިއްލައަށް ފެނިގެން ކަންކަން ރަނގަޅު ކުރަން އުޅުނީމަ، މި އަބަދު މި ކީކޭ ދަންނަވާނީ ޑިފެންސިވް މޯޑުގަ ނުތިބެ، އަޅުގަނޑުމެން އިސްނަގައިގެން ކަންކަން ހޯދީމަ، އެ ކަންކަން ރަނގަޅު ކުރުން އަވަސްވެގެން ދާނެ. ދެން އަޅުގަނޑުމެންގެ އެބަ ތިބި ސްޕެޝަލް ކޮންސްޓެބިއުލަރީ ޕޮލިސް ވެސް. އެހެންވީމަ، އެ ޕޮލިސް ލެވެލްގެ ބޭފުޅުން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގެ ކުރިން ކަންކަން އިސްލާހު ކުރުމުގެ ލޭޔަރެއް އިފެކްޓިވްލީ މި އަންނަނީ. އެހެންވީމަ، ވަރަށް އިފެކްޓިވް ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މަގުމަތި އެބަ ބެލެހެއްޓުމުގެ ފުރުސަތު ލިބޭ މިކަން މިގޮތަށް ގެންދިޔައިމަ. ދެން މީގަ ހަމަ ބޭނުންވާނީ ހަމަ މި ޕަބްލިކް ސަޕޯޓް ކޮންމެ ގޮތެއް ހަމަ ލިބިގެން ހުރިހާ ކަމެއް އިވެންޗުއަލީ ފުރިހަމަޔަށް ތަންފީޒު ވާނެ. އާދެ، އެހެންވީމަ، މިކަމުގަ ދެން ހަމަ ދެން އޮތީ އިދާރީ ގޮތުން މި ކުރިއަށް ގެންދިޔުމުގެ މަރުހަލާ. އެހެންވީމަ، އަޅުގަނޑު ތިބޭފުޅުންގެ އަރިހުން މި އެދެނީ މިކަމުގަ ދެން ގޮތެއް ނިންމާދެއްވުމަށް. ދެން އެ ހުއްދަ ތިބޭފުޅުން މިއަދު މިތަނުން ފާސްކޮށްދެއްވައިފިއްޔާ އަޅުގަނޑުމެން 15ގަ، މި 15ގެ ފަހުން ދެން ހަމަ ދެން އަންނަ ހަފްތާގެ ވާހަކައަކީ މި އިއުލާން ކުރެވިގެން ދާނެ، މި މީހުން ނެގުމު ކަންތައް މި އުސޫލާ އެއްގޮތަށް. ދެން ހަމަ ނަމަށްވެސް މި ބަދަލު ގެނައުމާ އެކީގަ، މި ނަމުން ފާސްކުރުމާ އެކީގަ ފާސްކުރުން އަޅުގަނޑު މި އެދެނީ. ދެން ހަމަ ފުރުސަތު ހުޅުވާލަން. އައިފަން. ޝުކުރިއްޔާ މޭޔަރ. އާދެ، ހަމަ އިން ގޮތަށް ފާސްކުރަން ހަމަ އަޅުގަނޑު ތާއީދު ކުރަން ހަމަ އެގޮތަށް. އާދެ، ޒަމީރު އެ ފުރުސަތަށް އެދުނު. ނޭދެން ދެއްތޯ؟ އާދެ، ނާޒިމާ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް މޭޔަރ. މި އަޅުގަނޑު ހިތަށް އެރީ މި މާލެ ސިޓީ ކައުންސިލްގެ ޓްރެފިކް ވޯޑްން އުފައްދާ، އޭގެ ބަދަލުގަ ތައާރަފްކޮށް، އެހެން ކަހަލަ ބަހެއް ބޭނުންކުރަން އުފެއްދުމަށްވުރެ އެއީ އަޅުގަނޑު ހިތަށް އެރީ. ދެން ޓްރެފިކް ވޯޑްންގެ ބަދަލުގަ މޭޔަރ ދެންމެ ވިދާޅުވިހެން، މަގުމަތީ ސަރުދާރު ވިޔަސް އަދި އެހެން ނަމެއް ވިޔަސް ވެސް. ދެން އޭގެ އިތުރަށް މި ފަސްވަނަ މި ޕޮއިންޓްގަ މި ބާގަ މި އިނީ ސިޓީ ކައުންސިލުން ހަދާ ޕާކިން ޒޯންތަކުގަ ޕާކް ކުރެވޭނީ ރަނގަޅަށްތޯ ޗެކްކުރުން. އެތަންކޮޅު ޕާކް ކުރަނީ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ އިންނަނީ. އެއީ ވަރަށް އަނެއް މާނަ ތަފާތު އެބަ. އެ ޕާކިން ޒޯން ހަދާފަ ގޮސް އޭރަ ބަލަނީތޯ ޕާކް ކުރެވޭނެތޯ އެތާގަ. އޭގެ ބަދަލު ޕާކް ކުރަނީ ރަނގަޅަށްތޯ ޗެކްކުރުން. އެކަންތައް ފާހަގަކޮށްލީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ތި ވިދާޅުވި ކަންކަން ނަސީރު އެބަ ނޯޓް ކޮށްލައްވާފަ. އާދެ، ޑެޕިއުޓީ. އަޅުގަނޑު ހުށަހަޅަނީ ދެންމެ ކައުންސިލަރ ނާޒިމާ އެ ފާހަގަކުރެއްވި ކަންތައްތަކާ އެކީގަ މީގެ ހެޑްލައިނަށް މި ގެންނަ ބަދަލަށް އަދި މި އެޑުކުރާ ގާނޫނީ މާއްދާއެއް ވެސް ހިމަނައިގެން ހަމަ މި އިންގޮތަށް ފާސްކުރަން. އިނގޭތޯ؟ ނަން ހަމަ އެހެން ނަމެއް ކީދާނެ އިނގޭތޯ ބޭނުންފުޅިއްޔާ. އެހެން ނަމެއް ހުށަހަޅުއްވާ. އާދެ، ޒަމީރު. ކިހިނެއްތޯ ވާނީ މަގު ފާރަވެރިން؟ ފާރަވެރިވުމަކީ ކޮބާތޯ؟ ވޮޗާސް. އާދެ، އޯކޭ. އާދެ، އޯކޭ. މަގުފާރަވެރިން. އާދެ. އެހެންވީ މާލެ ސިޓީ ކައުންސިލްގެ މަގުފާރަވެރިން ތައާރަފްކޮށް ހިންގުމުގެ އުސޫލު ދެއްތޯ؟ އޯކޭ. އެހެންވީމަ އެނަން އެގޮތަށް އެހެންވީމަ ހުށަހަޅާ ތާއީދު ލިބިފަވާނީ ދެއްތޯ؟ އޯކޭ. މާލެ ސިޓީ ކައުންސިލްގެ މަގުފާރަވެރިން ތައާރަފްކޮށް ހިންގުމުގެ އުސޫލު، ގާނޫނުގެ ރިފާ ކުރަންޖެހޭ މާއްދާތައް ރިފާ ކުރުމާ އަދި މަރިޔަމް ނާޒިމާ އެ ފާހަގަކުރެއްވި މި ކަންކަން މި އެ މާއްދާތަކުގަ އިސްލާހު ގެނެވިގެން، އެ އުސޫލު އަލުން ފާސް ކުރުމާ އެކީ، މި މަގުފާރަވެރިން ނެގުމުގެ ކަންތައް، ހޯދުމުގެ ކަންތައް މި ފެށުމަށް އެ ހުރި ޕްރޮސެސް ކުރިއަށް ގެންދިއުމަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ އިނގޭތޯ. އިއްތިފާގުން ފާސް. އެހެންވީމަ މަގުފާރަވެރިން އިރާދަކުރެއްވިއްޔާ ފެބްރުއަރީ ތެރޭގަ. އާދެ. މިހާރު މީގަ އެބައޮވޭ އަންހެން ފިރިހެން މި އިއުލާން ކުރާއިރުގަ ކަނޑައަޅަން. މިވެސް އަޅުގަނޑު ވަރަށް ގަބޫލުކުރަން މި ލިޔެވިފަ އޮންނަން ވާނެ ކަމަށް. ހަގީގަތުގަ މަގުމަތީގަ މި ދިމާވާ ވަރަށް ގިނަ ކަންތައްތަކުގަ އަންހެން، އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ހަމަ އަންހެން ބޭފުޅުން ވެސް ވަރަށް ކުޅަދާނަ ހަމަ މި ކަމަށް ގާބިލް ބޭފުޅުން ތިބޭނެ. އެހެންވީމަ މި ޕަސެންޓޭޖެއް މީގަ ކަނޑައެޅިފަ އޮތުން އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރަނގަޅު ކަމެއް ކަމުގަ ދެކެނީ. އިނގޭތޯ އެ ވާހަކަ ދަންނަވާލީ. އާދެ، ޕަސެންޓޭޖެއް ކަނޑައެޅުން ހަމަ އަޅުގަނޑުމެންނަށް ނިންމިދާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ބޭނުން ގޮތެއް ހަމަ އަންހެން ބޭފުޅުން ބާރުވެރި ކުރުން، ހަމަހަމަ ފުރުސަތު ދިނުން އެ މި ކައުންސިލްގެ ޕޮލިސީ. ވީމަ އުސޫލު ދެން ފާސްކުރެވިފަ މިއޮތީ. އެހެންނަމަވެސް އިދާރީ ގޮތުން ހަމަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާއިރުގަ އެ ޕޮއިންޓަށް ވިސްނައިގެން އަޅުގަނޑުމެންނަށް ޕަސެންޓޭޖެއް ކަނޑައެޅިދާނެ މި އަޅުގަނޑުމެން ކައުންސިލުން ބޭނުންވާ ގޮތެއް އިނގޭތޯ. އިއުލާން ކުރާއިރުގަ ވަކި އަދަދަކަށް އަންހެން ބޭފުޅުން މީގަ ހިމެނެން ވާނެ ކަމަށް އިނގޭތޯ. މިހާރު މިއޮތީ ޓޯޓަލް 60، އެއީ 45 ޖޫނިއަރ ފާރަވެރިން، 15 ސުޕަވައިޒަރ ލެވެލް ފާރަވެރިން. އެހެންވީމަ، އެއިން ކޮންމެ އެއްޗެއްގެ، ކޮންމެ ލެވެލްއެއްގެ ވަކި އިންސައްތައެއް އަޅުގަނޑުމެން، ދެން ގާނޫނުގަ މި އޮންނަނީ އެކި ކަންކަމަށް، އެކި މަގާމްތަކަށް ނަގާއިރުގަ މިސާލަކަށް ކައުންސިލަރސް ވެސް ތިންބައިކުޅަ އެއްބައި ދެއްތޯ؟ ގާނޫނުގަ އޮތީ. މަޖިލީހަށް ވެސް އަޅުގަނޑު މަޖިލީހަކު ނޯވޭ ކަންނޭނގެ. މި އެހެންވީމަ ތިންބައިކުޅަ އެއްބައި ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ހިމެނިދާނެ އިނގޭތޯ؟ އޭގެ މާނަޔަކީ، 60 މީހުންގެ ތެރެއިން 20 މީހުން ދެއްތޯ؟ 20 މީހުން. އެހެންވީމަ އެއީ ބެލެވިދާނެ މި ސުޕަވައިޒަރ ލެވެލްގެ 15ގެ ތެރެއިން ފަސް ބޭފުޅުން ވާންވާނެ އަންހެން. އަނެއް ޖޫނިއަރ 45ގެ 15 ވާންވާނެ އަންހެން ދެއްތޯ؟ އެހެންވީމަ މި އެގޮތަށް އަޅުގަނޑު މި ހުށަހަޅާ ތާއީދު ކޮށްލަދޭންވީނުންތޯ؟ ދެންމެ މޭޔަރ ތި ހުށަހެޅުއްވި ގޮތަށް މި ތިންބައިކުޅަ އެއްބައި ދެއްތޯ؟ ތިންބައިކުޅަ އެއްބައި އަޅުމެން އިއުލާން ކުރާ އަދަދުގެ ތިންބައިކުޅަ އެއްބަޔަކީ އަންހެން ކަނބަލުން ގޮތުގަ މި އިއުލާން ކުރުމަށް އަޅުގަނޑު ހަމަ އެގޮތަށް ހުށަހަޅަން. އިނގޭތޯ؟ އައިފާން. އާދެ، އެހެންވީމަ، މި މަގުފާރަވެރިން ނެގުމުގަ ޖޫނިއަރ މަގުފާރަވެރިން އަދި ސުޕަވައިޒަރ މަގުފާރަވެރިންގެ މަދުވެގެން ތިންބައިކުޅަ އެއްބަޔަކީ އަންހެން ބޭފުޅުންނަށް ވާންޖެހޭނެ ކަމަށް އެގޮތަށް ފާސްކުރަން ތާއީދުކުރާ ބޭފުޅުން ވޯޓް ދެއްވުން އެދެން. އިއްތިފާގުން ފާސްވެ. ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ނިންމުމެއް އިނގޭތޯ. އެ މައްސަލަސް ނިމުނީ. ދެން މިއޮތީ އަޅުމެން އިހަށްދުވަހު ފާސްކުރި ކަމެއް އަލުން އަނބުރާ އަޅުގަނޑު މި ގެނައީ އިނގޭތޯ. އަޅުމެންނަކީ ރައްޔިތުންގެ އަޑުއަހާ ކައުންސިލް ވީމަ. މި ކަންކަން ފުރަތަމަސް ނިންމަނީ އަޑުއަހާފަ. އެކަމު ދެވަނަ ފަހަރަސް އަޑުއެހިދާނެތާ ދެއްތޯ. މިއޮތީ ފައްތިޔާތަކުގެ ފީ އަޅުމެން ފާސްކުރީ. ދެން މީ ހަމަ އަޅުމެން އޭރު ފާސްކުރިއިރުސް ދެންނެވި މީ ވަރަށް ޒަމާންވީ އަގުތަކެކޭ. ހަމަ މި ކުރީ ޒަމާނުގަ މިތާގަ މީގެ 30އަކަށް އަހަރު ކުރީގެ އަގުތައް ވެސް އެބަހުރި. ދެން އަޅުމެން ރިވައިޒް ކުރީ އެހެންވެގެން. އެހެންނަމަވެސް މި ފައްތިޔާތަކާ ގުޅިގެން އައި އަގުތަކަށް ހަމަ އައިއްސި ވަރަށް ބޮޑެތި ހިތްހަމަ ނުޖެހުން އިނގޭތޯ. ހަމަ ވަރަށް ބައިވަރު އަޅުގަނޑާ ހަމަޔަށް ވެސް އައިއްސި. އެހެންވީމަ އަޅުގަނޑު ހިތުން ހަމަ ރަނގަޅު ކަންނޭނގެ ހަމަ އެއަށް ރީވިޒިޓް ކޮށްލުން. ދެން އަޅުގަނޑު ތިބޭފުޅުންނަށް މިއަދު ހެނދުނު ސަރކިއުލޭޓް ކޮށްލިން އަނެއްހެން ގަލަމުން ކަރެކްޝަން ހަދާލާފަ އަޅުގަނޑަށް ސަރކިއުލޭޓް ކޮށްލެވުނީ ޕޭޕަ. ތިބޭފުޅުން އަތްޕުޅުގަ އެބައޮތް ކަންނޭނގެ މިހާރު އެ ޕޭޕަ ބައްލަވާލައްވާ. މިހާރު މި ހުންނާނެ މި 3 ރުފިޔާ ހުރި ތަންތަން 2 ރުފިޔާ އެގޮތަށް ހުންނާނެ. ހަމަ ޗޭންޖަސްތަކެއް ގެނެސް 5 ރުފިޔާ، 4 ރުފިޔާ ކުޑަކޮށް، 10 ރުފިޔާ، 8 ރުފިޔާ ކުޑަކޮށް، 20 ރުފިޔާ 15 އެގޮތަށް ހުންނާނެ ކުދި ކުދި ރިޑަކްޝަންސް ހަދާލާފަ. ކުރިއަށްވުރެ ހަމަ ބޮޑުވާނެ. މިދެންނެވި އޮރިޖިނަލީ އިސްލާހު ކުރުމު ކުރިން އޮތްވަރަށްވުރެ އަގުތައް ހަމަ ބޮޑުކޮށް. އެހެން ނަމަވެސް މި ނިންމި ނިންމުމަށްވުރެ ކުޑަ ތަންކޮޅެއް އެވްރެޖްކޮށް 20% ވަރު ކުޑަކޮށްލީއޭ، ކޮށްލަން ހުށަހަޅަމޭ. އެއީ އެކަހަލަ ކޮންސާންތަކެއް އައިމަ އަޅުގަނޑުމެން އެއަށް އެޑްރެސް ނުކުރަންވީ ސަބަބެއް ނެތް. އެއީ ހަމަ އާމްދަނީ ހޯދުން ހަމަ މުހިއްމު. އާމްދަނީ ހޯދާއިރުގަ ރައްޔިތުންނަށް ވެސް އެފޯޑަބަލް ކަތާވަރެއްގެ އަގުތަކެއްގަ ހިފަހައްޓަން ވާނީ ވެސް. އެހެންވީމަ ކުދިކުދި އިސްލާހެއް އެރި ހުށަހަޅާލާފަ އިނގޭތޯ. 20 ރުފިޔާ ހުރި ތަންތަން 17 ރުފިޔާއަށް، 500 ރުފިޔާ ހުރި ތަންތަން 400އަށް އެގޮތަށް ހުންނާނެ އިސްލާހުތަކެއް ހުށަހެޅިފަ. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު މިގޮތަށް މިކަން ކޮށްލަން. އާދެ، ޒަމީރު. އާދެ، ވަރަށް ޒަމާންވީ ވަރަށް ކުދި އަގުތަކެއް ހުރި މި ކަމެއް މި ފައްތިޔާގެ އަގުތަކަކީ. ވަރަށް ޒަމާންވެފަ ހުރި ވަރަށް ކުދި އަގުތަކެއް ހުރި ކަމެއް. އަދި މި އުޅަނދުތައް ގެންގުޅޭ ފަރާތްތަކުން ވެސް ބޭނުމެއް ނުވޭ ކޮންމެހެން މިހާ ކުޑަ އަގެއްގަ އެ ތަންތަނުގަ ފައްތިޔާ ބާއްވާކަށެއް. އަދި އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ މި ފަރާތްތަކާ ވާހަކަ ދެއްކިން މިކަމާ ބެހޭގޮތުން، މި އަގު ބޮޑުވެގެން އައި ޝަކުވާޔާ ބެހޭގޮތުން. ގިނައިން މި ދެކުނު ފަރާތުގަ މި ހުންނަނީ ވިޔަފާރިގެ އުސޫލެއް ނޫން، ކުޅިވަރަށް މަހަށްދާ މީހުންގެ އެއްޗިއްސާ މިކަހަލަ އުޅަނދުތައް ގިނައިން މި ހުންނަނީ. ދެން އެބޭފުޅުންގެ ޝަކުވާޔަކަށް މިވީ އަގު ކުއްލިއަކަށް މާބޮޑުވެގެނެއް ނޫން. އެބޭފުޅުންގެ ޝަކުވާޔަކަށް މިވީ ސަރުކާރުން ކުއްލިއަކަށް ޖީއެސްޓީ ބޮޑުކުރުމާ ގުޅިގެން މި މުދަލުގެ އަގު މައްޗަށް ދިޔަ ދަނޑިވަޅެއްގަ މި އަގު އުފުލިގެން ދިޔާމަ ތިމަންނަމެންނަށް އެބަ ދައްޗެއް އާދޭ. އެހެންވީމަ ސަރުކާރަކުން އަޑެއް ނައަހާނެ، ސިޓީ ކައުންސިލުން އަޑުއަހާނެ. އެހެންމަ ސިޓީ ކައުންސިލުން މިއެއްޗިހި ރިވައިސް ކޮށްދޭން ތިމަންނަމެން އެދެމޭ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު ވާނީ މޭޔަރަށް ވެސް ދަންނަވާ، ވަރަށް ގިނަ ބައެއްގެ ޝަކުވާ އެބައޮތޭ މި އަގުތައް ރިވައިސް ކުރަން. އެހެންމަ އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. ވަރަށް ބޮޑު އެއްޗެއް މިހާރު މިއޮތީ މީގެން ކެނޑިފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މޭޔަރ. މި އަދި ހަމަ އަޅުގަނޑާ ހަމައަށް އައި އިނގޭތޯ ބޭފުޅުންނަށް ފުރުސަތު ދިނުން ކުރީގަ އެއްބޭފުޅަކު ވިދާޅުވި ތިމަންނަމެން މި އެސްއެމްއީ ލޯން ނަގާނެ ލޯންޗު ގަތީވެސް. ދެން ވަރަށް ކުޑަކުޑަ މި ކޮށް ފެށިގެންދާ ވިޔަފާރިވެރިން މި ތިބެނީ. އެބޭފުޅުން އެކްސެޕްޓް ކުރޭ އަގު ބޮޑުވާން ވާނެ ކަމަށް. އެކަމަކު މާ ބޮޑުތަނުން އެއްފަހަރާ ޖެހި ޓެކްސްއާ އެކީގަ ބޮޑުވެގެން ދިޔަ ދަނޑިވަޅާ ދިމާވެފައޭ. ދެން އެހެންވީމަ ހަމަ ކޮންސާންސް ޖެނުއިންލީ އެބަހުރި އިނގޭތޯ. އާދެ، މި ޑެޕިއުޓީ ދެން އައިފާން. މޭޔަރ، އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ތާއީދު ކުރަން މި މޭޔަރ ތި ހުށަހެޅުއްވި ހުށަހެޅުމަށް. އަދި އެއާއެކީގަ ކައުންސިލަރ ޒަމީރު ދެންމެ ފާހަގަކުރި ކޮންސާންއަކީ ހަމަ އަޅުގަނޑާ ވެސް ދިމާވި ބޭބޭފުޅުން ފާހަގަކުރެއްވި ކަންތައް. ޖީއެސްޓީ ސަރުކާރުން ބޮޑުކުރެއްވި ވަގުތާ މިއާ އިއްތިފާގުން ނަމަވެސް ދިމާވި. އިނގޭތޯ؟ މާލެ އަދި ވިލިމާލޭ ފަޅުގެ އެކި ކަންކަމަށް އަގުނަގާ ގޮތުގެ ތަފްސީލް އާދެ އަޅުމެން ހަތަރުވަނަ ދައުރުގެ 78 ވަނަ ރަސްމީ ޖަލްސާއިން ފީނެގަން އަޅުގަނޑުމެން ނިންމި މި ނިންމުން ރިވައިސް ކުރަން މިހާރު އަޅުމެން އަތަށް ހުށަހަޅާފައި މި ކަރުދާހުގަ މި ބަދަލުކުރުމަށްޓަކާ ޖަހާފަ ހުރި އަގުތައް ހަމަ އެއާ އިންގޮތަށް ފާސްކުރަން އަޅުގަނޑު ހުށަހަޅަނީ މޭޔަރ. އަޅުގަނޑަށް އުނިވި މިސްވި ކަމެއް ހަމަ މާފަށްޓަކާ ދަންނަވަން. އަޅުގަނޑަށް ވިލިމާލޭގެ ރޭޓްތަކަކަށް ނެތް ބަދަލުތަކެއް ހުށައެޅިފައެއް. އަޅުގަނޑު އެދެން މި ހަމަ އެ ޓޭބަލްގެ ޕޭޖް 2ގެ ތިރީގަ ހުންނާނެ. ދެން އަޅުގަނޑަށް މުޅި ޑޮކިއުމަންޓް ހިމެނިފައެއް ނެތް. ހަމަ ނިސްބަތުން އެ ވަރު އިނގޭތޯ ކުޑަކޮށްލުން އިނގޭތޯ އެވްރެޖްކޮށް 20%. ދެން އަޅުގަނޑު ތިބޭފުޅުން އެއަށް އެންމެ ރަނގަޅީ އެވްރެޖްކޮށް 20% ކުޑަކޮށްލާނީއޭ. އާދެ، ދެން ޖޫރިމަނާއަކާ ނުކުޅެ އިނގޭތޯ. ޖޫރިމަނާ ބައިންދާނެ ހަމަ އެއްވަރަށް. ޖޫރިމަނާ ވާންޖެހޭނެ ދެއްތޯ ދައްކަންޏާ. އައިފާން ދެން މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. ހަމަ އަނެއް މި އަގު ލިސްޓުގެ ކަންތަކުގަ މި ފައްތިޔާތަކުގެ އިޝޫގަ ހަމަ އަޅުމެންނަށް ހަމަ ހުރިހާ ކައުންސިލަރސް ވެސް ހަމަ އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުގަނޑަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ހަމަ ރައްޔިތުންގެ ފަރާތުން ޝަކުވާ އައި. އެބޭފުޅުން ހަމަ ކައުންސިލަރ ޒަމީރު އެ ފާހަގަކުރެއްވި ގޮތަށް އެބޭފުޅުން ވެސް ހަމަ އަޅުމެން ކާރީގަ އެދުނީ ސަރުކާރަކުން ތިމަންނާމެންނަކަށް އެއްވެސް ކަމެއްގަ ލުޔެއް ނުދޭ. މި ވަރަށް ދަތި ދަނޑިވަޅެކޭ. އަޅުމެންނަށް ހަމައެކަނި އުއްމީދެއް އޮތީ މާލެ ސިޓީ ކައުންސިލާ ދޭތެރޭގެ، މާލެ ސިޓީ ކައުންސިލުން އަނެއް ރައްޔިތުންގެ އަޑުއަހާ ކައުންސިލެއްކަން އެބޭފުޅުން ހަމަ އަޅުގަނޑު ކާރި ފާހަގަކޮށް، ހަމަ މި ޝަކުވާތައް އަޅުމެންނާ ހަމަޔަށް ވަނީ ގެނެއްސަ. ދެން ހަމަ މިހާރު މި ގެނެވުނު ބަދަލަކީ ހަމަ ހަގީގަތުގައިވެސް ހަމަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށްވެސް ރަނގަޅު ހެޔޮ ބަދަލެއް. މީގެ ސަބަބުން ހަމަ މި ފައްތިޔާތައް ގެންގުޅޭ ހަމަ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑު ލުޔެއްވެސް އަދި ފަސޭހަތަކެއްވެސް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ހަމަ މި ހަމަ އަގު ލިސްޓު މި ޗާޓަށް، މިހާރު މި ޓޭބަލްއަށް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ތާއީދު ކުރަން. ހަމަ އެއާ އެކީ ހަމަ އަނެއް މި ޑެޕިއުޓީ ތާއީދު ކުރޭ، އަނެއް ހުށަހެޅުމަށް ހަމަ އަޅުގަނޑު އެއަށް ވިލިމާލެ ހަމަ މި އަގުތައް މި ހަމަ މި ލިސްޓުގަ މި ހުރި ގޮތަށް ހަމަ އިތުރުކޮށްފަ ފާސްކުރަން އަޅުގަނޑު އަނެއް ހުށަހަޅަން. މަރިޔަމް ނާޒިމާ. ޝުކުރިއްޔާ މޭޔަރ. މި ލިސްޓުގެ 11 ވަނަ ޕޮއިންޓްގަ މި ރޭމްޕުން ހިދުމަތް ހޯދާ ކޮންމެ އުޅަނދަކަށް ލޯޑަކަށް ނުވަތަ އަންލޯޑަކަށް އެބަހުރި އަގުތަކެއް. މި އަޅުގަނޑު މިހާރަކު އެއް ހަނދާނެއް ނެތް މި ތަންކޮޅެއް ކުރިން ކުރެވުނު މަސައްކަތަކަށް ވާތީވެ ކުރީގެ އަގެއް އިނގޭތޯ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު ދެންމެ މި ހިދުމަތް ހޯދާ ފަރާތްތަކުގެ ކަންބޮޑުވުމަކަށް ވެސް މިވަނީ މި ޖީއެސްޓީ ބޮޑުކުރުމާ މިކަންތައް. ދެން އާއްމުކޮށް އަޅުގަނޑަށް ހީވަނީ ލޯޑިން އެންޑް އަންލޯޑިން މި ހަދަނީ ހަމަ މުދާ އެރުވުމާ ބޭލުމާ އެކަހަލަ ކަންތައްތައް ކަމަށް. އެހެންވީމަ މި ކުރީގެ އަގާ މި އަގާ ހުރި ތަފާތު އަޅުގަނޑަށް ވިދާޅު ދެއްވިޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ. އެ އަޅުގަނޑަށް އަދިވެސް ހީވޭ ބޮޑުހެން އިނގޭތޯ. އެހެންވެގެން ޝުކުރިއްޔާ. އާދެ، އޯކޭ. މި އަޅުގަނޑު އޭރުގަ ދެން މި ޕޭޕާ އަޅުގަނޑު ހަމަ މި އަލުން މިއޮތީ ހޯދާލާ. ރޭމްޕް އިންނަނީ 500 ރުފިޔާ. ކުރީގެ އިންނަނީ 500. ދެން އަޅުގަނޑުމެން ބޮޑު ކުރީ 1000ަށް. ދެން ވިޔަފާރިތަކަށް 1500. އެގޮތަށް ބޮޑު ކުރެވިފަ އެހެރީ. އެ 500އިން 1000ަށް ބޮޑު ކުރީ. މިހާރު މި ހުށަހަޅަނީ 1000 ބަދަލުގަ 800 ކުޑަކުރަން. ދެން ވިޔަފާރިއެއް އޭރަކު ނޯވޭ ވިޔަފާރިއަކާ އަމިއްލަ ފަރާތްތަކާ ތަފާތެއް. އަޅުގަނޑުމެން ބޮޑުކުރީ 500 1500 ވިޔަފާރިތަކަށް. މިހާރު މި އަޅުގަނޑު މި ދަންނަވަނީ އެދެނީ 1500 އޮތްތަން 1300 ކުޑަކޮށްލަން. އެއީ އެ ބޮޑު ތަފާތެއް. މަރިޔަމް ނާޒިމާ އަދި ނިންމާނުލާ. މި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން އެންމެންވެސް މި ބޭނުންވަނީ ރައްޔިތުންނަށްވެސް މީގެން ލުއިފަސޭހަ ވާނެ ގޮތަށް. މުދާގެ އަގު މައްޗަށް ދާނެ، މިކަހަލަ ކަންތައް ހިދުމަތްތަކުގެ އަގުވެސް މައްޗަށް ދިޔަވަރަކަށް ހަމަ އޭގެ އިމްޕެކްޓް އަންނަ ރައްޔިތުންނަށް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އެވާހަކަ. ބުޅެ. އަޅުގަނޑު އައިފާން އެއްޗެއް ވިދާޅުވަންތަ ތި؟ އޯކޭ، ޑެޕިއުޓީ އާދެ. މި ރޭމްޕަކީ، އަޅުމެން މިބުނާ މި ރޭމްޕަކީ މި މިތާ ވިލިމާލެއާ ދިމާ މި އިންނަ ރޭމްޕް. މިތަނަށް އާއްމުކޮށް ތިލަފުއްޓަށް މިގެންދާ މި ހެވީ މި ކޮންސްޓްރަކްޝަން މި ސައިޓުތަކުން މިނަގާ ކުންޏާ މިޒާތްޒާތުގެ އެއްޗިސްތައް ނޯމަލީ ގެންދާނެ. އެއީކީ އެއްވެސް ހާލެއްގަ މާލެ މި އެތެރެކުރާ މުދަލާ ގުޅުންހުރި އެއްޗިސްތައް ގެންދާ ތަނެއް ނޫން. އެހެންމަ ކުންފުނިތަކުން އެމީހުންގެ މި ސައިޓުތައް ސާފުކޮށް ގެންދާ ތަންތަނަށް ބޭނުންކުރާ މި ކުނި އުކާލުމަށް އެ ބޮޑެތި މި ކޮންކްރީޓް ބްލޮކްތަކާ މި އެއްޗިސްތައް އުކާލަން ނޯމަލީ ބޭނުންކުރާ ތަނެއް. އެހެންމަ އެކަން ސާފުކޮށްލަދޭން އަޅުގަނޑު. އާދެ، ޝުކުރިއްޔާ. އެހެންވީމަ ހަމަ މިއޮތް ގޮތް ރަނގަޅު އިނގޭތޯ. އެހެންވީމާ، އޯކޭ. އެހެން ބޭފުޅަކު ނެތް ދެއްތޯ؟ އާދެ. އެހެންވީމަ މާލެއާ ވިލިމާލެ ފަޅުތެރެއިން، ވިލިމާލޭގެ އަގުތައް އަޅުގަނޑު ހިމެނިފަ ނެތް. ވިލިމާލެ އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑުމެން ފާސްކުރި އަގުތައް 20% ކުޑަކުރާނީއޭ. އިނގޭތޯ؟ 20% ކުޑަވާ ގޮތަށް އަދި މާލޭގަ މި ހުށަހެޅިފަ މިހިރަ އާ އަގުތައް، މިއަދު މި ހުށަހެޅުނު އާ އަގުތަކަށް ކުޑަކުރާ ގޮތަށް ތާއީދުކުރާ ބޭފުޅުން ވޯޓު ދެއްވުން އެދެން. އޯކޭ، އިއްތިފާގުން ފާސްވީ، ޝުކުރިއްޔާ. އެހެންވީމަ ދެން ފީ ނެގޭ އިރަކުން، ދެން ފީ ނެގޭނީ ފެބްރުއަރީންތާ ދެއްތޯ؟ ދެން ފީ ނެގެން ވާނީ މި އަގުތަކަށޭ. އިނގޭތޯ؟ މިވަގުތަށް. އެހެން މިއަދު އިއުލާން ނޫނިއްޔާމު ކުރިއަށް އޮތް ދެ ދުވަހެއް ތެރޭގަ އިއުލާން ކޮށްލެވިގެން އާއްމުވެގެން ދާންވާނެ ކަމަށް ގަބޫލު ކުރެވެނީ. އެ ހިސާބުން މިއަދުގެ އެޖެންޑާގަވާ ކަންކަން ނިމިގެން ގޮސްފަ މިވަނީ. ދެން ހަމަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް މި ދިމާވި ހިތާމަވެރި ހާދިސާ ހަމަ ހަނދާން ކޮށްލަން. ވަރަށް ވަރަށް ދަތިކޮށް އެ އުޅެމުން ދަނީ. އާދެ، އެހެންވީމަ އަޅުގަނޑުމެން އެންމެން ހަމަ އެ ދުވަހުން ފެށިގެން ހަމަ އެ މުވައްޒަފުންނަށް މި އަޅާލާ ގާތްކަން މި ބާއްވާ މި ކުރަމުންދާ ކަންކަން ހަމަ އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އުއްމީދު ކުރެވެނީ ބެކް ޓު ނޯމަލްއަށް ހަމަ ވީހާވެސް އަވަހަކަށް ގެނައުން. ދެން ދާއިމީ އެކޮމޮޑޭޝަނެއް ކަންތައް ހަމަޖެއްސުމަށް އަޅުގަނޑު މަސައްކަތް އެބަ ކުރަން. ދެން މިވަގުތު ހަމަ ދަތި ކިތަންމެހާވެސް ހުޅުމާލެ މާލެ އައިސް މާލެން ހުޅުމާލެ ގޮސް. އެހެން ވިޔަސް މިނޫން ޗޮއިސްއެއް ނެތުނީ އިނގޭތަ. ދެން ވަރަށް މަސައްކަތް ކުރެވުނު އެ ދުވަހު ހަމަ އެކި އެކި ކަންތައް މާލެ ތެރެއިން ބަލަން ވެސް. ދެން އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް އުއްމީދު އެބަ ހަމަ އަޅުގަނޑުމެންނަށް މިކަމަށް ދާއިމީ ހައްލުވެސް ގެނެވޭނެ އިނގޭތަ. ޑެޕިއުޓީ އެއްޗެއް ފާހަގަކޮށްލާ. އެހެންތޯ؟ އާދެ، މަރިޔަމް ނާޒިމާ. މި، ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުމެން ވެސް ވަރަށް ކަންބޮޑުވާ ކަމެއް މި ދިމާވި މި ލޭބަރަރސް މި މީހުންގެ ހުރިހާ އެއްޗެއް އަނދާ އަޅިއަށްވެ ދިޔަ ކަމަށް އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު ލިބިފަ މިއޮތީ. އަދި ފެންނަން ވެސް އެބަހުރި އެކަން. އެހެންވީމަ އަޅުގަނޑަށް ފެނޭ، އަޅުގަނޑުމެން ކައުންސިލުން ހަމަ އިސްނަގައިގެން އެބަ ތިބި ހަމަ ޔޫޒްޑް ކްލޯތްސް ވެސް އަދި އެހެން ކަހަލަ މި ފިހާރަތަކުގަ ވެސް މި ގިނަ ދުވަސް ވެފަ ހުރި މި ހެދުން އެކަހަލަ އެއްޗެހި ވިއްކާ ފިހާރަތަކުން ވެސް އެހީތެރި ވާނެ ކަމަށް އިޝާރާތް ލިބިފަ އެބަހުރި. އަޅުގަނޑަށް ވަރަށް ރަނގަޅު މިކަހަލަ ކަމެއް ކައުންސިލުން އިސްނަންގަވައިގެން އެޗްބީބީގަ ކުރިއަށް ގެންދިއުން އިނގޭތޯ. މި މީހުންނަށް މި އަންނައުނާ އެމީހުންގެ އެކަހަލަ އެ ޑެއިލީ ނީޑްސްއަށް ބޭނުންވާ ތަކެތި ފޯރުކޮށްދިނުމަށް ހަމަ އެ އަޅުގަނޑުމެންގެ ކޮމިއުނިޓީގަ ކައުންސިލަރސްއަށް ވެސް މިކަން ކުރެވިދާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. މިކަހަލަ އެހީ ހޯދަން މަސައްކަތް ކޮށްދެވިދާނެ ކަމަށް. އެހެންވީމަ މިކަން ހުޅުވާލަން އަޅުގަނޑަށް ފެނޭ އިނގޭތޯ. ޝުކުރިއްޔާ. ތިކަމާ ގުޅޭ ގޮތުން މި ދަންނަވާލަން މި ހަމަ ރަނގަޅު ކަމެއް ހިންގަވާ ތިކަމަސް މަޝްވަރާ ކޮށްލަން މި ހަމަ ކުރަން ހަމަ ތާއީދު. ދެން މި އަޅުގަނޑު އެދުވަހު އޮން ދަ ސްޕޮޓް ހަމަ ދެން ޑިސިޝަންސް ނަގަން ޖެހޭ ފަހަރު ފަހަރު ދެން މަޝްވަރާ އެއްކޮށް ނުކޮށްލެވިދާނެ. ދެން އަޅުގަނޑު ނެގި ޑިސިޝަނެއް ދަންނަވާލަން. މި އެސްޖީއާ ވާހަކަ ދައްކާފަ، އެސްޖީއަކީ ދެން މާލީ ޒިންމާދާރު ވެރިޔާ ވެސް މެ. އެސްޖީ އަޅުގަނޑު ހިތަށް އޮންލައިންކޮށް އެބަ އިންނެވި ކަންނޭނގެ. އަޅުގަނޑު މި ދެންނެވީ ބަޖެޓް ކޯޑްތަކުގެ ތެރެއިން ފާސްކުރި ބަޖެޓުގަ އަބަދުވެސް ބަޖެޓު ފާސްކުރާއިރު އޮވޭ އިމަޖެންސީ ސިޓުއޭޝަންސްއަށް މި ހަރަދު ކުރުން. އެ ކޯޑުގެ ތެރެއިން ހުރިހާ މުވައްޒަފުންނަށް މި އަންނައުނުތައް ހަލާކުވެގެން ދިޔަ ހުރިހާ މުވައްޒަފުންނަށް މި އެހީތެރިކަން ދިނުމުގެ ގޮތުން 1000 ރުފިޔާގެ މި ފައިސާގެ އެހީއެއް ދޭން އެބޭފުޅުން ގޮސް ހަމަ ހެދުންކޮޅެއް ދެން މަދުން ލިބޭނެ. އެހެންނަމަވެސް 1000 ރުފިޔާ ވާ ވަރަށް ހެދުން ގަނެވޭނެ. ދެން އެމީހުން ގަންނައިރުގަ ދެން އެމީހުންގެ ހަމަ އެމީހުންނަށް ހާއްސަކޮށް ހެދުން ވިއްކާ ފަރާތްތައް ތިބޭ. އެހެން ތަންކޮޅެއް ގިނައިން ވެސް ގަނެވޭނެ ކަންނޭނގެ. އެހެންވީމަ 1000 ރުފިޔާ މިހާރު ހަވާލު ކުރެވިއްޖެތޯ؟ މި ގައިމުވެސް އެ ޕްރޮސެސް އެބަ ކުރިއަށްދޭ. ބަޖެޓު ވެސް އިއްޔެ ކަންނޭ ފައިސާ ވެސް ނެގި ކަންނޭނގެ. ދެން މިއަދު ނަގަނީ ދެއްތޯ؟ ނަގާފަ ހަވާލު ކުރެވޭނެ 1000 ރުފިޔާ މި އެއްޗިތައް ހަލާކުވެގެން ދިޔަ އެންމެންނަށް ލިބޭނެ ކޮންމެ މީހަކަށް. އެ ދެން އަޅުގަނޑު އެދުވަހު ނެގި ޑިސިޝަނެއް. ދެން ހުރިހާ ބޭފުޅުން އެއަށް އެއްބަސްވެލައްވާނެ ކަމަށް އުއްމީދު މި ކުރަނީ އިނގޭތޯ. ރަމީޒް އެއްޗެއް ދަންނަވާލަން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑުވެސް ނާޒިމާގެ މި ވާހަކަފުޅަށް ތާއީދު ދެން. މާބޮޑަށް އިއުލާންކޮށްގެން މި އަނެއްހެން ޓެލެތޯނެއްގެ ގޮތުގަ ގެންދިއުމުގެ ބަދަލުގަ އަޅުގަނޑުމެން 19 ކައުންސިލަރުން އެ ދާއިރާތަކުގަ ތިއްބެވި ބޭފުޅުންނާ ކުޑަކުޑަކޮށް ވާހަކަ ދައްކާލައިގެން އެގޮތަށް ކްލޯތްސް ގެނެސް އަޅުގަނޑުމެން އެޗްބީބީއާ ހަވާލުކޮށްލުން އަޅުގަނޑު އެދެން ހުރިހާ ބޭފުޅުން އަރިހުން. ވިޔަފާރިވެރިން ތި ވިދާޅުވިހެން ފޮތި އަނެއް ގަމީސް އެއްޗިހި ވިއްކާ ތަންތަން ހުންނާނެ ދެއްތޯ؟ އަޅުގަނޑުމެން ރައްޓެހި ތަންތަން ހަމަ އޯގަނައިޒް ކޮށްލަމާ ހިނގާ އެޗްބީބީގަ. މިސާލަކަށް ހަމަ މި އަންނަނީ ވީކެންޑަށް ވެސް ދެއްތޯ؟ ހަމަ ގެނެއްސަ ހަމަ ޓޭބަލްސްތައް އަތުރާލާ ކުރެވިދާނެ ހަމަ އެކަހަލަ ކަމެއް. ޒަމީރު. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުމީ މޭޔަރ ދެންމެ ވިދާޅުވި ޑިސިޝަން މޭޔަރ ނެންގެވިއިރުގަ އެވަގުތު ގްރައުންޑުގަ ތިބި ކައުންސިލަރސްގެ ލަފާ މޭޔަރ ހޯއްދެވި ކަން އެދުވަހު. އެހެންވީމަ ހަމަ އެވާހަކަ ހަނދާންކޮށްދޭން. ދެން ބައެއްފަހަރު ޖެހޭނެ ދެއްތޯ އެ ކުއްލިއަކަށް ކަންކަން ނިންމަން. އެކަހަލަ ދުވަހެއް އެ ދުވަސް އެއީ. އާދެ، މި އިތުރު ކަމެއް އެބައޮތްތޯ؟ ދެން ހަމަ ޝުކުރު ދަންނަވަން އިނގޭތޯ މި މިސްކިތް ޕްރޮގްރާމް ވަރަށް ރަނގަޅަށް ހަމަ ތި ހުރިހާ ބޭފުޅުންގެ ސަޕޯޓް ލިބުނު. ވަރަށް ބޮޑު ރައްޔިތުންގެ ތާއީދެއް ވެސް ލިބިގެން ދިޔަ. އަދިވެސް ހަމަ އޯޕަންކޮށް އެ ވަނީ. އޯޕަން ކުރެވިފަ ވަނީ. ދެން އާދެ، އެސްޖީ ދެންމެ އަޅުގަނޑަށް ފޮނުވާލައިފި އެ ބިއުރޯއިން ބަޖެޓަށް ފޮނުވި މެމޯ، 1000 ރުފިޔާގެ އެލަވަންސް ހަމަޖެއްސުމަށް އެދި ފޮނުވި މެމޯ. އެހެންވީމަ އިޓްސް އިން ޕްރޮސެސް. އިރާދަކުރެއްވިއްޔާ މިއަދު 1000 ރުފިޔާ ކޮންމެ މުވައްޒަފަކަށް ލިބޭނެ. އާދެ، މިސްކިތް ޕްރޮގްރާމް ވަރަށް ރަނގަޅަށް ދިޔަ. ދެން މީ ހުޅުވާލެވިފައި ފުރުސަތެއް ހަމަ އޮންލައިންކޮށް ޓްރާންސްފާ ކޮށްފަ ވައިބާ ކޮށްލަން މި ޖެހެނީ ސްލިޕްކޮޅު. އެހެންވީމަ، އަޅުގަނޑުމެން ހަމަ އޮންލައިންކޮށް ކުރެވޭ ކަމެއްވީމަ ވަކި ވަގުތެއް ނެތް އަޅުގަނޑުމެންގެ މީ، ދެން ހަމަ ކޮންމެ ދުވަހަކު ޑެއިލީ ރެކޯޑްސް ބަޖެޓުން ނަންގަވާނެ. އެހެންވީމަ މީ އާދެ، އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތަ. ދެން އަޅުގަނޑު މި އިތުރު ކަމެއް މިއަދު ނެތުމާއެކީގަ މިއަދުގެ ބައްދަލުވުން ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.